ฮู้สึกว่าอาก๋านดีขึ้นนะ อาก๋านดีขึ้น แต่ก็ยังมีไข้รุมๆ อยู่ แต่เนื่องจากว่าบ่ได้อันปะบ่ได้ปบกั๋นหลายมื้อหลายวัน ก็เลยถือโอกาสนะ ได้มาปะปบกับศรัทธาญาติโยม เนื่องในวันปี๋ใหม่ปี๋นี้นะ แต่ก็อาจจะใดก็ต๋ามนะ ศรัทธาญาติโยมตังหลายนะ ในเรื่องของปี๋เก่าปี๋ใหม่เนาะ เปิ้นฮ้องว่าเป๋น สมมุติวันเก่าวันไหนเป๋นปี๋ใหม่นี่นะ มนุษย์เฮาก็ก๋ำหนดแตกต่างกั๋นไป ถือจันทรคติ นับต๋ามจันทรคติพ่อง นับต๋ามสุริยคติพ่องนะ เพราะว่ามนุษย์เฮาเนี่ยเป๋นสิ่งตี้มีชีวิตตี้ปรับตั๋วนะ ปรับตั๋ว ปรับความฮู้สึก แล้วก็ปรับไปต๋ามสภาพแวดล้อมนะ เพื่อความเป๋นอยู่ตี้ดีนั่นเองนะ ศรัทธานะ ถ้าว่าจะอั้นเนี่ย เฮาก็อยู่แบบฝืนธรรมชาติ ยุ่งแน่นอนนะ คนเฮานี่นะ ก็จะต้องปรับตั๋วเองเนี่ยเข้าหาธรรมชาติ อันใดตี้จะปรับได้ก็ปรับ อันใดปรับบ่ได้ก็เป๋นไปต๋ามวิถีแห่งความเป๋นจริงตี้มันเป๋นอยู่ ถ้าเฮาฮู้จาอี้แล้ว มันจะเป๋นอยู่แบบสบายอกสบายใจ๋นะ ศรัทธานะ เฮาจะได้บ่เดือดร้อน เดือดเนื้อฮ้อนใจ๋นะ ว่าอันแต่ละปี๋ แต่ละปี๋นี่ก็ถือโอกาสได้เฉลิมฉลองกั๋นเป๋นเรื่องเป๋นราวนะ ศรัทธานะ หลายคนหลายท่าน แม่แก้วกับแม่พัด แม่พัดนะ กอมไตโทรมาละ โอเค แม่แก้วโทรมากี้ มันบ่ขึ้น แม่ เจ้า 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 ฟังอาจ๋ารย์เจ้า เจ้า เจ้า เวลา ถ้าว่าอาจ๋ารย์อู้เฉยๆ นี่ บ่ค่อยได้ยินนะ ถ้าอู้กับมันญาติโยมนี่เสียงดังนะเจ้า อู้บ่าเดี่ยวนี้บ่ได้ยินแหละ ได้ยินดีก่อ เจ้า เจ้า ต๋อนนี้ชัดก่อแม่ เบาไป เจ้า ฮะ เออ มันจะไปเพิ่ม มันจะไปเพิ่มต๋อนใดฮะ เสียงบ่ดัง กะ เออ เดี๋ยวพระอาจ๋ารย์ไปเร่งจะได้ดีฮะ เออ แค่นี้เนอะ ขอบคุณเจ้านักแม่ ขอบคุณเจ้า เจ้า ขอบคุณเจ้า เจ้า เจ้า เออ แม่แก้วขึ้นละ แม่แก้ว เจ้า ฮัลโหล ขึ้นแล้วเหรอ ขึ้นแล้วกะ เออ ขึ้นแล้วเหรอ เออ ก็เมื่อคืนมันนี่ เมื่อคืนนี่กับว่าเด้อ เอวังนี่ เอวังหนตัว เอวังหนตัว จะในวันนี้ก็เป๋นวันดีแหละ จะเอวังหนตัวเด้อ เออ ลำบากที่ตอนนี้นะ เออ เออ มันยัง เนี่ยนี่สามข้างสี่ข้าง สี่ เออ อันนี้นะ อ๋อ เออ เนี่ย สี่ข้างขึ้นนะลูกอะ เออ อันนี้สอง เจ้า แล้วอันได้ยินเสียงชัดดีก่อ เออ ได้ยินเสียงชัดดีก่ะ แหละ เมื่อกี้แม่พัดเปิ้นว่า เวลาอู้ปกติมันบ่ชัด เวลาอู้กับศรัทธามันชัดอี้แน่ อ๋อ ชัดกะ ชัดกะ พระอาจ๋ารย์ อู้อี้ชัดกะ อ๋อ ชัดกะดี เจ้า เออ เป๋นไง อ๋อ เจ้าหลอง คืนนั้นสบาย คืนตี้เปิ้นต๋ายบ้านหัน เต๊ก ก็เป๋นหกข้างเจ็ดข้าง โอ้ ใค่อู้ใค่ต๋ายปัญหาแต่เปิ้น โอ้ย เบาไว้หมดละ เฮ็ดไหนก็ได้ มันก็ยังแก้บ่ได้เต้าบ่าเดี่ยวเจ้า เออ ก็มันยังหยังเหรอ ก็บ่ฮู้กับมันน่ะ มันต้องเอาไปสืบจะต๋าหลวงอะ ดูท่าทางอะนะ ก็นั่นแหละ เอาไปสืบจะต๋าหลวง บอกก็อันก็ไปลอยน้ำไปวางเหียไทยนี้ เนาะ ไปโจแม่น้ำวังเหียนะ ก็นั่นแหละ แต่เอาสักอัน ไปโจน้ำไปวางเหียไทยนี้เขา กะ เวลาโจก็จะต้องเอาอันใส่มัดใส่ถุงก๊อบแก๊บมัดเหียนะ หื้อน้ำเข้านะ เรา ใส่ถุงเนี่ยก็กั๋วมันเสียหมด เออ กั๋วมันเสีย แม่กะ วันนี้ว่าขอเต้นกันนะ ก็มันตีวันนี้ก็ปอละ เอวังละอีเนาะ เอวังโหตุ อาจจะในวันนี้ก็เป๋นวันดี จะจบละ เออ จะจบละ บ่อู้ บ่อู้ บ่หยังละ บ่อ้อ หังลูกเดียวก็ปอละ เนาะ เนาะ ยามไป แต่นี่มันขึ้นนี่ วันนี้นี่ เออ เออ แต่วันนี้สองอันสามข้างนี่เนาะ บางคน สามข้าง บางคนเป๋น 20 เตื้อจะปอก้านนะ โอ้ ก้านแต๊นะ โอ้ย แม่ กูเตี้ย แม่ตึงก้านแต๊ แม่ว่า จ้ะ อุ้ย ปอว่าเอียกะนอน ทั้งนี้ปอว่าเอียกะ บัดนั่งตั้งเกิ่ง ตั้งเกิ่งอ่ะ นี่เนาะ เนาะ นอนดีกว่า นอน นอนฟังดีกว่า เอา นี่ สบายเนาะ เออ สบายดี นอน สบายอกสบายใจ๋ สบายดีเนาะ เออ ดีละ แม่ก็ติดก็บ่ติด ติดอยู่บ่เจ็บหัวแม่มือว่ะ โอ้ จะได้แต่ว่าเนาะ โอ้ บ่ฮู้กั๋นได้อู้กั๋นนะ ก็ว่าจะได้เนาะ มันคืนอัน คืนปี๋ใหม่มันน่าจะปันก็ดีขึ้นแล้วเนาะ มันน่าจะเปลี่ยนแล้วเนาะ โทรศัพท์นี่นะ มันน่าจะดีขึ้นแล้วเนาะ เออ อย่างนั้นแหละ โทรศัพท์แม่ โทรศัพท์แม่ก็หา โทรศัพท์พระอาจารย์ ของพระอาจารย์นี่กะ นึกหวังว่าจะเปลี่ยน ไม่เปลี่ยน ให้เปลี่ยนทั้งสองนี่หัว เปลี่ยนของพระอาจารย์นะ เพิ่งเปลี่ยนมาเนี่ย เปลี่ยนมาใหม่มาเมินในนี่แน่ เออ ก็ให้แม่ก็มันจะเมินหรอก มันบ่จะอยู่โทรศัพท์ละ มันอยู่กับสัญญาณอันเครือข่ายปุ้น สงสัย มันอยู่ตี้เครือข่ายปุ้นแหม แต่นี่ก็ชัดเจนเด้ละ น่ะ น่ะ วันนี้ได้ เออ ได้อู้กั๋น ไผใจ๋ดีธรรมะ ไผหลับดีนอนดี อ่ะ อันนี้ได้ เดี๋ยว อัน อู้ ฮะ ได้นอนเอกเตกได้ เดี๋ยวนะ เดี๋ยวนี้นะ เออ ก็นี่นะ ไผหลับดี ได้อู้กั๋นแล้ว เดี๋ยวว่ามันได้อู้ จะได้ก็ได้ อันนี้ ปิ้นไปปิ้นมาจะได้ก็ได้ มันได้อู้ได้ยินแต่เสียง เต็กเนี่ยก็ได้ เออ เต็กเนี่ยก็ได้ ก็ใค่หันตั๋วก็เต็กโทรศัพท์นั่นเนี่ย เออ ได้หันหน้าหันต๋า เออ เปาะ นี่เนาะ จ้ะ หลับละ อันนี้ชัดเจนแล้วนะแม่นะ เจ้า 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 สวัสดีปี๋ใหม่ แข็งแรง แข็งแรงเน่อ เจ้า เจ้า สวัสดีปี๋ใหม่เหมือนกั๋นนะ สาธุ สาธุ อย่างเดียวกั๋นเน่อ เจ้า เจ้า สาธุ เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า หาแม่อ้อย ครับ นมัสการเจ้า เจ้า หา ต้านว่าของป๋อมว่าวันนี้ ไปป๋อมจั่งใด หน้าแต๊ต๋าแต๊นี่ ป๋อม ป๋อมก็ตึงฟังอยู่อะ ป๋อมก็ตึงฟัง ไข้หวัดกิ๋นมาหลายวัน อันนั้นก็กิ๋นยาอยู่กู้วัน กิ๋นยาจ๋น หวัดนะ เออ กิ๋นยาจ๋นปะเบริมกั๋นอันตี้นะ เออ อันนี้ อันกิ๋นยาหนักแต่ผมดีนะ เออ แต๊กะ มันไปเล่นกระเพาะ เจ้า วันนี้ก็น่าจะเป๋นวันสุดท้ายละตี้กิ๋นนี่ 3 วันเต็มๆ ละกิ๋นมานี่ น่าจะได้กั๋นแต๊นี่ ถ้ำหลวงนี่จะได้มาก่อนี่ ใจ๋เย็นๆ ใจ๋จุ่มๆ ใจ๋จุ่มๆ ใจ๋จุกั๋นเก้อนะ ไปเก้อจะใด ตั้งไว้แล้วนะ ฮะ ตั้งไว้ในใจ๋นี่แล้วนะ โอ้ จัดแน่นอน มจร ตึงจัดแน่ๆ มจน เอ่อ มจร ปุ้นน่ะแหละ เดี๋ยวหัวตังใด เดี๋ยวเปิ้นก็ปั่นหัวปั่นก้อยเอากะ ต้องแม่ปั่นบ่ เออ แม่ปั่นเลย อ่ะ หื้อแม่ปั่นน่ะ น่าจะในเวียงนี่ฮะ ไอ้ฟ้าว่า โอ้ เปิ้นตึงได้ไปอะตั๋ว เออ ทางนี้นี่ไปอะ อย่างปี๋แล้วนั่นนี่ เอารถเครื่องไปก็ได้ แม่นเนาะ ถ้าในเวียงนี่มันจะไก๋หน่อยเจ้า แล้วก็ศรัทธาไปง่ายมาง่าย คนนักหนา เจ้า เจ้า ไปตางปู๊นก็จะยังว่าเนาะ ผู้เฒ่าผู้แก่ก็จะลำบากหน่อย แต่ยังหมออ้อยก็โทรกั๋นมาเดี๋ยวนี้จะฟันขวางหมดแล้วนะ แน่ ไปฟันขวางจะได้ เอาไปผูกข้างหน้าไป ฮะ เอาไปผูกข้างหน้าไป ผูกเป็นหลายๆ ตี้อะ มันต้องมีน้ำมาปลูกละ นั่นเสียดายมัน โอ้ อ้อยนี่มันหดเตื้อเดียวปู๊นน่ะ กุ้มเป๋น 5-6 วันปู๊น กะ เดี๋ยวในเพาะนี่นี่ เอาขึ้นฉากหลังนี่ ขึ้นไป 2-3 คืบละ นั่นกะ มันออกไปสาวน่ะ ปู๊นพระอาจารย์เอาไปปลูกอันก็ศรีไตรภูมิปู๊นจะ เดี๋ยวจะไปปลูกปู๊น ปู๊นขอบสระมันขึ้น เออ อันนั้นน่ะ ขอบสระนั่นน่ะ พระครูเปิ้นดูแลดีอยู่ พระครูปฏิภาณกร ท่านนั้นน่ะเปิ้นยังมาออกรายการเดียวอะ ท่านหยัง อันหยังก็มนตรีอะ อ๋อ ท่านมนตรี ท่านจะยุ่งเนื่องจากว่าเฮียนตวย แล้วก็สอนบาลีประโยคเก่าตวยเจ้า อ๋อ แกจะยุ่งสอนออนไลน์ตวยหยังตวย เจ้า เดี๋ยวจะถามถามก่อน ถามถามมาวันใดสะดวกก็หื้อมาออกอีกเนี่ย ถ้าจะได้อู้กั๋น ตกลงกั๋นเลยกับแม่จะได้ไปอะ เตรียมไว้เลย เตรียมมาเลย เตรียมแฮงไว้เลย คนเฒ่าเปิ้นก็ว่าเปิ้นจะเอารถถีบไปกั๋นหลายอยู่ ปะโถ แล้วก็รถเครื่องก็มี ต้องถีบจากบ้านนอกเขาอันในเวียง โอ้ เปิ้นไปปี๋แล้ว เปิ้นปี๋ซืนนั่นตี้เปิ้นจัดนี่ก็ไปโล เอารถถีบไป เปิ้นไปคนเดียวเปิ้นนะ โอ้ ใจ๋เถิงแต๊ แล้วหมู่ตี้เปิ้นเอารถเครื่องไปก็รถเครื่องไปนั่นเนาะ เออ แล้วมันจะไปแม่คำมีมาเดี๋ยวนี้ แม่คำมีเปิ้น แม่คำมีเปิ้นมาฮับเฮาอ่ะ แม่คำมีบ้านแม่โก๋ง ไห้แซบมาหัน โทรเข้ามาเลยก็โทรบ่ติด ฮู้ โทรบ่ติดอะ ต๋อนนั้นไปวันพุธสถิตกั๋นนั่นแหละ อ๋อ เออ ไปวันพุธสถิตเอาโรงทานไป เจ้า ได้ละ อันนั้นก็ได้แล้ว ปฏิทินก็ได้แล้วหมด เอามาหื้อเปิ้นเขา ได้แล้วหมด อ๋อ หมดละ อันเสียงของพระอาจารย์ชัดเจนดีมันก่อ ชัดเจนดีเจ้า โอเค ในขณะตี้เวลาพระอาจารย์บ่ได้อู้กับโยมเนี่ย อันมันก็ชัดเจนดีมันก่อ ชัดเจนดี โอเค โอเค เนาะ จะได้ถามหลายๆ บ้านได้ไหม ตอนตี้ออกแรก ๆ มีสายแรกเข้านั่นก็ชัดเจนดี อ๋อ เดี๋ยวก็ชัดเจนดีเจ้า เจ้า สาธุแม่ อันใดนะเจ้า เจ้า กราบนมัสการนะเจ้า เจ้า เจ้า สาธุเจ้า ครับ จะได้แม่พัดอันส่งสัญญาณหื้อพระอาจารย์นำกำนึ่งเน่อ ว่าต๋อนนี้เนี่ยมันเข้าสู่อันเสียงปกติหรือยังเนาะ อันถ้าหากว่าเสียงอันผิดปกติ เบาพ่อง บ่ดังพ่อง บ่ชัดพ่องนี่นะ จะไปลืมอันส่งสัญญาณนะ แจ้งผลการฮับฟังพระอาจารย์ตวย ก็ต้องขอบคุณเป๋นอย่างยิ่ง อันบ่ใจ้ฮู้นะ พระอาจารย์บ่ใจ้ฮู้ เจ้าแม่มาลัย เจ้า ไหว้สาเจ้า พระอาจารย์เจ้า เจ้า สาธุเจ้า อ๋อ สาธุเจ้า สวัสดีปี๋ใหม่นะพระอาจารย์เนาะ สวัสดีปี๋ใหม่ Happy New Year ศรัทธากู้ผู้กู้คน เจ้า เออ อยู่ดีมีสุข ขออยู่ดีมีสุขกู้ต๋นกู้องค์นะพระอาจารย์เนาะ แม่น อยู่ดีมีสุขตึงเปิ้นตึงตั๋ว เป๋นอย่างนั้น มีความสุข เจ้า วันพูกเนี่ยแม่ก็จะใส่บิณฑ ใส่บาตรเนี่ย หน้าบ้านเนี่ยนะเจ้า อ๋อ ดีละ แล้วก็เจ้า ใส่บาตรแล้วก็จะสัก 10 โมงป๋าย 11 โมงอย่างเนี้ย เปิ้นก็จะอันสืบชะตาหลวงด้วยนะเจ้า อ๋อ ตี้วัด ดีกะ ป่าไผ่ใต้ ดีกะ เจ้า ดี ดีนะพระอาจารย์เนาะ สาธุแม่ สาธุ เจ้า จะได้อยู่ดีสบายนะพระอาจารย์เนาะ ดีเลย ดีเลยเนาะ นั่นน่ะ ชัดเจนดีนะ เจ้า ชัดเจนดีเนาะ โอเค ทั้งนี้สองข้างติดละ สองข้างเนาะ เจ้า ดีละ สาธุเน่อ เจ้า เจ้า สาธุเจ้า เจ้า อาจารย์เจ้า สาธุเจ้า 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 ศรัทธาบ้านโฮง เจ้า ไหว้สาเจ้าฮะ เจ้า เราก็บูชา อ๋อ นึกว่าท่านหาสุขภาพเนาะ กะ ห้อยต้องซักกั๋นนี่กะ เอา มันออกแต่กี้นั่น แต่ก็เพลงจะออกแต่เมื่อไหร่เนาะ อ๋อ เราก็บูชาเจ้า อันนี้ฟังอันห้อยต้องซักหน่อยกะ นั่นแหละเจ้า อ๋อ วัดห้วยตองสัก คือ 98.75 เจ้า 98.75 แหละ 8.75 เจ้า โอ้ ชัดเจนนี่มันก็ ชัดเจน ชัดเจนดีเจ้า โอ้ ขอบคุณอันอาจารย์พระครูอภิวัฒนวิกรมเนาะ แล้วก็เครือข่าย เจ้า ทุกเครือข่ายตี้เชื่อมสัญญาณ ชัดเจนดีวันนี้เจ้า ชัดเจนดีนะ เจ้า สวัสดีปี๋ใหม่ อนุโมทนาเต๊อะเน่อ เจ้า สาธุ สวัสดีปี๋ใหม่ ฟังอยู่เจ้า เจ้า สาธุ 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 เจ้า เจ้า สาธุเจ้า แม่บัวไข กราบนมัสการเจ้า เจ้า เจริญพร สวัสดีปี๋ใหม่ ปี๋ 68 ปี๋ 68 ขอหื้ออาจ๋ารย์อยู่ดีมีสุขเด้อ เจ้า ปอนนี่กลับไปหาศรัทธาญาติโยมร้อยเต้าปันเต้าเน่อ เจ้า สาธุ สาธุเจ้า แข็งแรง แข็งแรง ตำรวจต้องอยู่เวียงนี่เน่อ ใก้ตำบลพระบาทนี่ เนาะ ปั่นหัวปั่นก้อยเนี่ย สู้ศรัทธาบ่ได้ละฮะเนาะ นั่นแหละ ปี๋ 68 ก็จะได้หันหน้ากั๋นเนี่ย ถ้าไปพูดทำได้หันนะแม่ เนาะ ไอ้ดูผู้เฒ่าผู้แก่หลายคนน่ะเนาะ นั่นเนาะ เปิ้นไปยากมายาก เจ้า เจ้า สาธุแม่ เออ สาธุเจ้า สาธุ สาธุ สาธุเจ้า เจ้า สาธุเจ้า ฮะ สถานเมืองน่าน เจ้า ไหว้สาเจ้า โอ้ กะ มันดังแล้ว กะ มันดังไปเมืองน่านปู๊นกะ อันแม่สมฤทธิ์ เจ้า วันนี้วันพุธ สวัสดีเด้อ เจ้า สวัสดี เจ้า สวัสดีปี๋ใหม่ ฟังชัดดีก่อ เวียงสา เจ้า เวียงสา ชัดดีเจ้า ชัดเจนดี ฟัง แสดงว่าฟังตลอดแล้วแม่แหละ แม่ฟังตลอดอะ กั๋นเนี่ยฟังเพลงดอกบัวนี่ว่าอาจ๋ารย์สุชาติน้อย สมชาติน้อยแหละ เป๋นพระอาจ๋ารย์บวรวิทย์เหียเต้นน่ะเนาะ แต่ ดีละ มันเมินได้ปะกั๋นเตื้อแม่ เจ้า ไหว้สาเจ้า แม่ฟังตลอดน่ะ ดีละ ดีละ สาธุตวยเน่อ เจ้า เจ้า สาธุ สาธุแม่สมฤทธิ์ เจ้า ไหว้สาเจ้า สาธุเจ้า โอ้ วันนี้ศรัทธาฟังกั๋นไก๋เนาะ หลายตี้หลายตาง แม่เรือนแสนต่อ ไหว้สาพระอาจ๋ารย์เจ้า แม่ฟังอยู่เน่อ ฟังอยู่กะ เจ้า ชัดเจนดีเนาะ แน่ ไปไอจะได้หรอ อ๋อ ไอไงล่ะ ไปไอจะได้หรอ สุขสันต์วันปี๋ใหม่เน่อ สาธุเหมือนกั๋น อยู่ดีมีสุขเน่อ ศรัทธาฮักษากายฮักษาจิตเน่อ เจ้า ขอให้เลิศล้ำ ล้วนก่อเกิดสิ่งดีงามตามประสงค์ ขอให้มีอายุวรรณะยิ่งยืนนานตลอดปี๋ตลอดไป สาธุนะ เหมือนกั๋นเน่อ กับ เจ้า วันนี้กลับไปหาศรัทธาญาติโยมกู้คู่กู้คนเหมือนกั๋นเน่อแม่เน่อ เจ้า แม่ให้ก๋ำลังใจ๋พระอาจ๋ารย์เน่อ สาธุ เป๋นก๋ำลังใจ๋กั๋นเน่อ เจ้า สาธุเจ้า สาธุเจ้า เจ้า สาธุเจ้า ก็ต้องมีฮักษาสองอย่างนะ ศรัทธานะ ฮักษากายกับฮักษาจิต สองอย่างเนี่ยมันเป๋นเรื่องสำคัญนะ กายก็ต้องประคองสุขภาพร่างกายหื้อแข็งแรงโดยตลอดนะ อันใดตี้มันจะเยียะหื้อสุขภาพร่างกายย่ำแย่ ก็ต้องพิจารณานะ ไตร่ตรองว่าควรกับบ่ควรจะใดนะ ร่างกายบ่ดี สภาพจิตก็ย่ำแย่เหมือนกั๋นนะ สภาพจิตย่ำแย่ ร่างกายก็บ่ดีเหมือนกั๋น เจ้า เจ้า แม่จันดี สวัสดีปี๋ใหม่เจ้า เจ้า Happy New Year ก๋องหาเต้นเน่อ ไปไหนบ่ฮู้ กะวัดนิมนต์ วันใดก็ได้ วันใดก็ได้ เอาทำอันเทศน์ออกเนี่ยติ๊กติ๊ก ใค่วัดนิมนต์ไว้อะ 2 วัน 3 วันน่ะ ใค่วัดนิมนต์ อ๋อ ใค่วัดวันนิมนต์ก่อนเน่อ อีก ได้ผ่อนไปเนาะ ไปจัดเนาะ เจ้า เออ แหม ก็ดูแต่ ก็ยังนั่นอยู่ แต่อาการดีขึ้นพอสมควรละ วันนี้วันตี้ 1 วันใดก็เป๋นเทพ วันใดก็เป๋นเทพ โอ้ย เอาจัดไปไหนจ้า กะ อันนี้ก็ชัดเจน ขอหื้ออยู่เต๊อะ ญาติโยมมันเมินเน่อ ปันปี๋อะ 200 300 ปู๊นน่ะ ไปปอหยัง 200 300 ปันปี๋ปู๊นน่ะกะ ของศรัทธาอยู่เถิง ได้อู้กั๋นบ่ได้ บ่ได้หันหน้านี่กะ ได้เนาะ จะได้หันน่ะ กะ เดี๋ยวเถิงได้หันแหม เดี๋ยวเถิงได้หัน มีบุญปากบ่ได้ มีบุญต๋า อันนี้กะ ปี๋นอกปี๋ใน ปี๋จะใค่บ้านดอกก่อนสักปี๋นึ่งอะ เจ้า ดีละ ชัดเจนดีนะแม่นะ อันนี้เป๋นบุญปากกะเอาเนาะ เจ้า สาธุ เจ้า สาธุ อยู่ดีมีสุขเน่อ สาธุเจ้า เอา แม่พัด อันชัดแล้วยังเจ้า เจ้า ชัดแล้วอีก เจ้า เจ้า สวัสดีปี๋ใหม่เจ้า สาธุ ตี้แม่บอกกับต๋อนแล้วจากกั๋น แม่บอกว่า เออ เสียงต๋อนตี้พระอาจ๋ารย์อู้นั่น อู้ตั๋วคนเดียวนั่น บ่ค่อยได้ยิน เสียงเบาแหละ เวลาอู้ ญาติโยมได้ยินที ยายว่าอี้ เออ เหมือนอย่างตี้อั้นหาเนาะ เจ้า มัน แค่พระอาจ๋ารย์อู้คนเดียวนี่ได้ยิน บ่ค่อยได้ยินน่ะเจ้า เออ มันอย่าง เป๋นอย่างตี้อั้น โอ้โห เออ นั่นเนี่ยก็โทรผู้เดียวนะ อู้มันก็บ่ติดนี่นะ มันจะติดยาก เบอร์โทรศัพท์พระอาจ๋ารย์ช่วงหลังๆ มันจะติดยากเจ้า ศรัทธาจมกั๋นขนาดอะ เจ้า แม่สบายดีนะ แม่พัดนะ เจ้า สบายดี เออ แต่มันเดินสองแข้งบ่ได้ อายุ 90 แล้วพระอาจ๋ารย์ อุ้ย แข็งแรง เออ 90 เสียงเหมือนเถิงอันนี้นะ เสียงนี่นะ โอ้ เสียงมันยังบ่หันนะ 90 อีก เจ้า โอ้ วันนั้นพระอาจ๋ารย์ไปอันชยาตุงล้อม อันจุดตุงเนี่ยนะ อันอี่แม่เปิ้นอายุ 98 อะ เออ ใค่มีแฮงอะพระอาจ๋ารย์ กะ มันเหมือนกั๋นเนาะ กะมันจะบ่เหมือนนั้นต๋อนหนุ่มต๋อนสาวอ่ะ เจ้า เฮาแจ้มันมาเมินแล้ว มันบ่เหมือนกั๋นนั้น เฮามันอ่อน มันมีแฮงนะเจ้า เจ้า ก็พยายามกิ๋นข้าวกิ๋นหยังแหม กิ๋นข้าวกิ๋นอาหาร กิ๋นหยังไว้ ทุกวันนี้แม่หลับไหนจะเรียกเกิ่งชั่วโมงอะนะลูก ฮะ แม่หลับถึงวันนี้เกิ่งชั่วโมงอะ กะ เออ ฟังเตสน์ก็น่าจะหลับดีกะแม่ มันหลับ มันได้หลับแค่ขา มันบ่ค่อยหลับละลูกเอ้ย แม่เนี่ยจะได้ไง กะอันตี้พระอาจ๋ารย์ก่ำลังอู้ อันละอู้มาตลอดก็คือก๋านนอนหลับบ่นอนหลับเนี่ย บางที เจ้า เจ้า แม่ฟังทุกครั้งเลย เป๋นก๋ำลังใจ๋ทุกวันเลยเจ้า เออ สุขใจ๋ จื้นใจ๋ตวย เป๋นก๋ำลังใจ๋หื้อแม่ตวยนะแม่เน่อ เจ้า เป๋นบอสเป๋นนาย เป๋นหอมมาไหนเนี่ย พระอาจ๋ารย์เน่อ ขอบคุณเจ้า ขอบคุณเจ้า นะ 90 ละแม่พัด เจ้า โอ้ สาธุเจ้า สาธุเจ้า เจ้า สาธุเจ้า เจ้า ฮะ ศรัทธาเมืองพาน ไหว้สาเจ้า ท่าน เจ้า อาจ๋ารย์ แม่จันทร์ฟอง ฟังชัดแหละ ฟังคลื่นไหน แม่ฟองจันทร์เจ้า ฮะ แม่ฟองจันทร์ เจ้า ไปเปลี่ยนจื้ออะไร อัน ชัดเจนดีเน่อเจ้า ก็ชัดเจนนี่ ได้ยินเสียงดี ชัดเจน ก็บ่ได้ เออ วันนี้ปี๋ใหม่ เจ้านึกเถิงขึ้นได้ว่า วันนี้เป๋นวันพุธ แม่น เออ เสียงนี่เป๋นเสียงกั๋น อัน บ่ หา อันอาจ๋ารย์บวรนิดนิดหน่อยอะ เออ เสียงร้องเขาก็แม่นกระทบอยู่ยังเก่า จังตี้ลืมเนาะเจ้าเนาะ เจ้า เจ้าฟังธรรมะเนี่ยเป๋นประจ๋ำทุกวันทุกคืนนะเจ้า อันนี้เปิ้นตี้เปิ้นฮ้องว่าเป๋นตี้จั้งตี้เปิ้งได้ เพราะว่าถ้าบ่จะอั้นเนี่ยนะ จิตมันจะทะเลทลาย จะเหงา เจ้า แต่ก็ เจ้าก็ใค่หันตี้ก็ไปหน้าไปต๋าเปิ้นเลย เขาเจ้าไปไหนก็บ่จะได้ ไปไก๋ก็บ่ได้ แอ่วก็ก้อก็ก้อเนาะ เจ้า เออ ก็เลยว่าอยู่บ้านเนี่ย ขอได้ไปวัดบ้านเฮาเนี่ย ออกก็ดีกั๋นแล้วเนาะ เออ น่ะ ไปใก้ๆ วัดใก้ๆ น่ะแม่ ไปสะดวก เอาสะดวกตี้ไหน ไปตี้หั้น สวดมนต์ไหว้พระเนี่ย อย่างตะคืนเปิ้นสวดอันมนต์ข้ามปี๋ เขาเจ้าก็บ่ได้ไปวัดกะ โอ้ เพราะว่าไปก็บ่ได้ในคืนเนาะ อยู่บ้านนั่นน่ะแม่ อยู่บ้านนั่นน่ะ เฮาบ่สะดวก เออ เปิ้นก็มีสวดมนต์กั๋นตะคืน เขาเจ้าก็ฟังสวดมนต์เปิ้น เจ้า เปิ้นจบ พระอาจ๋ารย์ก็สวดตะคืน เจ้า เปิ้นสวดตี้ในวิทยุเปิ้นจบ ตี้บ้านเจ้าเปิ้นก็จบพอดี ปออ่อนก็มา จักพอดีหอ อ๋อ เขาก็ได้ยิน เขาเจ้าก็ได้ยินเปิ้นมาว่า เออ มีคนนักก็ไปวัดปู้นน่ะ คนนัก ในบ้านคนจริงนั่น บ่ใจ้ว่าบ่มีคน คนนัก อย่างบ้านเฮา อย่างในวิทยุเปิ้นก็ฟัง มันก็ แม่นน่ะ แม่นน่ะ ฟังกั๋นหลายอยู่ จะได้ก็เป๋นก๋ำลังใจ๋เน่อแม่เน่อ เจ้า ข้าเจ้าขอหื้อพระอาจ๋ารย์อยู่ดีมีสุขนะเจ้า สาธุ สาธุ ยาวเน่อ สาธุเหมือนกั๋น แข็งแรง แข็งแรงเน่อแม่ฟองจันทร์เน่อ เจ้า เจ้า สาธุเจ้า ได้มีความสุขใจ๋แต่ฟังเปิ้น เจ้า ฮัลโหล ฮัลโหล ฮะ ฮัลโหล ฮัลโหลเจ้า อาจ๋ารย์ฮับแล้วเน่อ 063 กราบไหว้สาพระอาจ๋ารย์ ใผหา แม่คำสันขวาง ตำบลสีถ้อย อำเภอพระไจเจ้า โอ้ แม่คำสันขวางเนาะ เจ้า แม่คำฟังกดตั้งแต่เจ๊าแล้ว บ่ตันนะ อันเดี๋ยว อยู่อำเภอหยังก่อ แม่คำอยู่อำเภอแม่ไจ จังหวัดพะเยาเจ้า อ๋อ แม่ไจพะเยานี่นะแม่เนาะ เจ้า บ้านสันขวาง ตำบลสีถ้อย อำเภอแม่ไจ จังหวัดพะเยา เจ้า เจ้า ชัดเจนนี่แม่ฟังอันคนฮักพะเยาแหละ แม่ฟังอันดวงดีเรดิโอของแม่ไจเจ้า อ๋อ ไปตางแม่ไจ ปู้นเนาะ ของเดือนรุ่นนี้ กะฟังรายการธรรมะ ครูบาอาจ๋ารย์ กู้รูปกู้ต๋นเนาะ กู้ต๋นกู้องค์เจ้า ตะคืนพระมหาสมชาติ แม่คำฟังกู้ต๋นกู้องค์อะเจ้า ดีมากเลย ดีมาก อันนี้แหละ เจ้า มันจะเยียะหื้อศรัทธาบ่เหงา บ่หงอย บ่เศร้า บ่โศกอย่างนี้นะ เจ้า บ่เศร้า บ่โศก แม่คำอายุได้ 76 ปี๋แล้วเจ้า 76 ปี๋ โอ้ย ยังบ่เถิง 100 กำเตื้อ เออ เขาอยู่เถิง 100 แล้วเนาะ เออ เอาเถิง 100 เลยก่ะ เออ เถิง 100 เถิงข้องกับพระอาจารย์นะ พระอาจารย์เถิง พระอาจารย์เถิง แม่คำก็เถิง เนาะ เจ้า ก็ประคองก๋ายประคองจิตไปนะแม่เน่อ เจ้า เจ้า สาธุแม่คำ เจ้า กราบไหว้สาเจ้า กราบไหว้สา ขอพระอาจารย์แข็งแรง แข็งแรงเน่อ เจ้า สาธุแม่ เจ้า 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 ฮะ แม่สุแก้ว เจ้า กราบไหว้สาเน่อ ต้านพระอาจารย์เจ้า เจ้า สวัสดีปี๋ใหม่ เจ้า สวัสดีปี๋ใหม่เจ้นกั๋น ขอหื้อสุขภาพของต้านพระอาจารย์สมบูรณ์แข็งแรงนะเจ้าเน่อ ไอ้สมบูรณ์เนี่ยมันจะอ้วนขึ้นติ๊กๆ เลยนี่นะ มันจะสมบูรณ์ติ๊กๆ อะ เอาสุขภาพไว้ก่อน สุขภาพเฮาดีนี่มันจึงจิตใจ๋เฮาก็ดีละเจ้า แม่น มันบ่ได้กังวลเนาะ แม่นแล้ว เนี่ย ได้ฟัง สุขใจ๋ น้ำเสียงน้ำธรรมคำสอนนี่น่ะ โอ้ หลับก็เป๋นสุข ตื่นก็เป๋นสุขเน่อเจ้าเน่อ นั่นแหละ อายุยืน ศรัทธาอายุยืน สุเจ้าก็อายุยืนนะแม่เน่อ ฟังอันคลื่น 98.75 วัดห้วยตองสัก โอ้ ชัดเจนไปเลยเน่อเจ้า สาธุแม่สุแก้ว สาธุเจ้า เจ้า แล้วก็คืนน่ะ ฟังอันเปิ้นสวด เปิ้นอันสวดมนต์ข้ามปี๋ สวดมนต์ข้ามปี๋ วัดทุ่งจอมพอเนาะ เจ้า เปิ้นถ่ายทอดมา โอ้ โอ้ จ๋นจบเตี้ยงไปเลย พูดทนน้ำมนต์ก็ได้สักพระสักเพศ สืบจะต๋าตอย โอ้ย บุญวันข้าม เจ้า วันนี้ก็บุญวันข้ามเน่อ วันนี้ขึ้นปี๋ใหม่วันค่ำอะแม่เนาะ เจ้า เจ้า สาธุ เน่อ สาธุ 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 เจ้า เน่อ เจ้า สาธุเจ้า อันนี้มันเป๋นเรื่องของงาน ของก๋านอันสนทนาธรรมเนาะ ศรัทธาเนาะ ศรัทธาได้อู้ได้จ๋า ก็คลายง่อมหายเหงานะ อันเจ้าแม่ แม่นิด เจ้า ไหว้สาเจ้า เจ้า อาจ๋ารย์เจ้า เจ้าเวียงป่าเป้า สวัสดีปี๋ใหม่เจ้า สวัสดีปี๋ใหม่เจ้าเหมือนกั๋น สบายดีเนาะ เจ้า สบายดี โดยทั่วไปก็โอเคอยู่ เจ้า เจ้า ตะคืนกับปาศรัทธาสวดมนต์ข้ามปี๋ตวย แล้วก็อันตะเจ๊าก็ศรัทธาก็ใส่บาตรกั๋นเต็มวัด อ๋อ ตะคืนแม่ก็ไปสวดมนต์ข้ามปี๋ตวยเปิ้นอยู่ เจ้า ถ้ามีก๋ำลังก็ไปเนาะ ถ้ามีก๋ำลังหลายคนหลายท่านบ่สะดวกก็อยู่วัดก็ได้ สวดตี้บ้านก็ได้เจ้า เจ้า ถ้าคนนักคนหลายแต๊ๆ แม่ก็บ่ไปเจ้า อ๋อ มันต้องดูแลสุขภาพตั๋วเก่าอะเนาะ ถูกต้อง ถูกต้อง สุขภาพเป๋นเรื่องสำคัญ ถ้าคนบ่นักบ่หลาย เฮาก็ไปได้อยู่ แม่น แม่น เฮาก็ปรับไปเยียะอันนั้นกะ เจ้า อันใดตี้มันเหมาะสม เจ้า อันใดมัน เจ้า เปิงมันควร เฮาก็ไปต๋ามนั้นนะแม่เน่อ เจ้า ฮักษาสุขภาพตวยนะเจ้า เจ้า เหมือนกั๋นเน่อแม่เน่อ หนาวก่อ อากาศเย็นอยู่ บ่หนาวเจ้า เหมือนกั๋นเจ้า เวียงป่าเป้าก็เหมือนกั๋น เจ้า สาธุเน่อ เป๋นก๋ำลังใจ๋ตวยนะเจ้า เจ้า สาธุเจ้า สาธุ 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 เจ้า สาธุเจ้า อ่ะ ถือโอกาสทักทาย มันเหมือนทักทายเตื้อเจ้าแม่ขจร โอ้ โอ้ นี่คือจะได โอ้ นี่คือสวัสดีปี๋ใหม่แหละ เจ้า ได้หยัง โธ่ ฮะ เปิ้นตะวา เปิ้นตะวาก็บ่ใจ้แหละ แต่ว่าเป๋นเทพเจ้า 2-3 วันละ พระอาจ๋ารย์นั่นมันไข้หวัดกิ๋น อ๋อ นั่นก็เลย แม่ก็เป๋นห่วง ว่าต้านไปไหน โธ่ เอาเทปออก ถ้าเฮาเต็กไปก็สายถูกโอนนี่น่ะ ว่าถ้าเต็กไปมัน ถ้าสายโอนหรือว่าสายตัดไปเนี่ย แสดงว่าระบบมันบ่ดีเจ้า อ๋อ สัญญาณเครือข่ายของโทรศัพท์มันดี สายถูกโอนเอวอะนะ อ๋อ มันจะตัดของมันเอง อ๋อ มันก็ยังว่านะ ก็ต้องทำใจ๋เอาเนาะแม่เนาะ ก็นั่นก็ อีแม่ก็ โอ้ ต๋ามเปิ้นนะ อีแม่ก็จะให้อะ ฮะ ว่าอยากไปไหน อยากบัดโทรบัดติดอย่าง อย่างนี้เนาะ เจ้า ถ้าโทรบ่ติดนี่เป๋นเรื่องปกติ เพราะว่ามันบ่ขึ้นหน้าจอแหม อ๋อ มันสุดวิสัย เฮาบ่ฮู้จะไป มันก็แปลกนะ พระอาจ๋ารย์ บ่ฮู้ไปแก้จะใด เวลาไลน์มาก็ต๋าม โทรมาก็ต๋ามนี่ บางทีมันบ่ขึ้นหน้าจอเลยนะ มันบ่เด้ง จะไหนก็ฟัง เจ้า โทรมาปุ๊บเนี่ยก็ฟังนะ เจ้า ฟังเทศน์นะกะ จะไหนก็ฟังเทศน์ก็บ่ได้ เออ พระอาจ๋ารย์มานั่งเป๋นอย่างนั้นแล้วก็ไปไหนนะไอ้เนาะ ไข้หวัดแล้วนอน ฉันยาแล้วนอน แม่ลำดวนเอายามาหื้อ ฉันยานอน ไข้หวัด ไข้หวัดนี่ก็ได้เนาะ เจ้า ตุ๊เจ้าก็เป๋นน่ะ มันบ่น่ามายุ่งกับตุ๊เจ้าแล้ว มันกั๋วบาปกั๋วกรรมนะ หวัดนี่นะ แม่จะแข้งขาติดป้องนะ หายแล้วนะ เจ้า หายละ ดีละ ไป ดีละ ไปน่าจะไปตี้ปฏิบัติธรรม น่าจะ 2 วันตี้วัด เจ้า ตี้อันเจ้าปาก อ๋อ ติดมาน่ะ มาหาหมอก็หมอยา อันนี้สุขภาพต๋อนนี้ก็โอเคแล้วนะแม่เนาะ โอเค เจ้า จะใดก็สาธุด้วยเน่อ เจ้า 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 แม่ได้ยินเสียง สาธุ แม่ก็ใจ๋ดีละ เจ้า ขอบคุณจัดหลาย เจ้า เจ้า สาธุเจ้า สาธุเจ้า แม่แก้วสารภี เจ้า นมัสการเจ้า เจ้า อันนี้ อันนั้นอ้อยกะเจ้า อ้อยกะเนี่ย ตี้อันจะหื้อศรัทธาไปขายต่อเนี่ย ก็ปลูกได้ 3 คืบละ เออ ก็เดี๋ยวแม่จะไปขายเนาะ เออ ได้ 3 คืบแล้วเหรอ เจ้า แม่หันละ นั่นน่ะ กะอันเนี้ยหยังก็ได้ อันหื้อมันเป๋นกิจกรรม เป๋นหยังงานกิจกรรม เจ้า ร่วมกั๋น หยังร่วมกั๋นนี่กะ เป๋นบุญ ถ้ามันขึ้นเป๋นแถวเนี่ย อันปู๊น เจ้า เอาไปปลูก อันวัดศรีไตรภูมิปู๊นเจ้า พระครูประดิษฐ์ หื้อพระครูประดิษฐ์ปลูก เพราะมันขึ้นสะแหวดสะงามเจ้า เจ้า นั่นน่ะ มาปลูกตี้อันอุทุมพร บ่ฮู้ปลูกต๋อนใดนะกะ เจ้า นอกจากใส่กระถาง เจ้า อย่างเดียว ท่านฮักษาเนี่ย ฮักษาตั๋วดีๆ นะเจ้า เจ้า เหมือนกั๋นแม่ ฮักษาสุขภาพ เจ้า นะแม่เน่อ เจ้า เจ้า สาธุแม่สุแก้ว เจ้า สาธุ นมัสการเจ้า เจ้า เจ้า ศรัทธาหาดกู้ได้ ปัตตะรอหายไปจัดเมินแม่ลุน แม่ลุน แม่ลุน ฟังสถานีดงสวัสดิ์ บ่ได้ยิน บ่ออกกำ ฮะ แต่บ่าเดี่ยวนี้ ฟังพระอาจ๋ารย์สถานีดงสวัสดิ์ บ่ดีว่ะ ฮะ สถานีบุญญาวาสบ่ดังกะ มันบ่ได้ยิน มันโซ่ๆ ซ่าๆ เดี๋ยวนี้เลื่อนฟังสถานีดารุณี ฟังชัดๆ เจ้า เออ อย่างตี้อั้นเหรอ เออ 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 ขอบคุณจัดหลายแม่ แล้วแม่ลุนเป๋นไงพ่อง สบายดีเนาะ สบายดีเจ้า อาจ๋ารย์น่าจะหาย ก็ยังบ่ดีเตื้อ ยังลุมๆ อยู่เจ้า ฟังพระอาจ๋ารย์เป๋นวันแล้วก็พระอาจ๋ารย์หาย พระอาจ๋ารย์บ่อยู่อะ พระอาจ๋ารย์มาเกิดกั๋นนะพระอาจ๋ารย์น่ะ เอาว่าศรัทธาหายตี้ไหนได้ ตุ๊เจ้านั่นน่ะหายเนาะ เจ้าเดี๋ยวก็หาย เออ หายมันใหญ่แหละ เจ้า หนาวแล้วพระอาจ๋ารย์เจ้า อากาศเย็นเจ้า ตางนอกเนี่ยอากาศเย็นอยู่ แต่บ่เถิงกับหนาวอะ อากาศเย็นอยู่ เจ้า แม่ก็สบายดีเนาะ แม่ลุนเนาะ สบายเจ้า เจ้า ได้ยินเจ้า สาธุแม่ สาธุ สาธุเจ้า แม่ศรีกุล เจ้า กราบไหว้สา ครับ ท่านพระอาจ๋ารย์เจ้า สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่ สถานีอันวัดบุญญาวาสชัดเจนก่อ บ่ใค่ชัด เดี๋ยวแม่เลื่อนไปอัน นั่น เจ้า เอ๊ะ มันเป๋นอย่างจะอั้นหา ก็สุดวิสัยแล้วเน่ออันน่ะ มันยังมันบ่ดังแม่ มันดังนี่ มันบ่ใค่ชัด อดๆ อาดๆ หยังพ่อ เออ โซๆ ซาๆ แหละ เจ้า นี่จะอั้นหา สงสัยจะเอาอันก็ เอาสถานีไปจุ่มน้ำมันละก้าอันน่ะ ถ่า สงสัยมันก็ได้ของใหม่แหม เจ้า ไปฟังดารุณีชัดเจนเนี่ยเนาะแม่นะ แม่สบายดีนะ เจ้า แม่ศรีกุล เจ้า เจ้า ดีละ สาธุตวย สวัสดีปี๋ใหม่ แข็งแรง แข็งแรงเน่อ เจ้า ขอหื้อต้านพระอาจ๋ารย์ก็แข็งแรง แข็งแรงเหมือนกั๋น เจ้า ส่งความสุขปรารถนาดีต่อกั๋นเน่อ เจ้า เจ้า สาธุเจ้า แม่น้อยฟังจากมันสถานีบุญญาวาสมาก่อ เจ้า ชัดเจนนี่พระอาจ๋ารย์ อ้าว เจ มันชัดเจน บางตี้ บางตี้บ่ชัดเจนนี่ฮะ โอ้ ชัดเจนจะดีเหรอ กะ เออ เจ้า เจ้า พระอาจ๋ารย์ สวัสดีปี๋ใหม่เน่อ สวัสดีปี๋ใหม่เหมือนกั๋น เจ้า ชัดเจนไหนว่ามันดัง หอดังจะดี ชัดเจนจะดีเหรอ ก็ว่านั่นแหละ บางพื้นที่ เจ้า บางพื้นที่ เจ้า แหม อ๋อ บางพื้นที่อาจจะเป๋นเพราะลมกา เป๋นเพราะวิทยุกา อีก ไอ้ประมาณเนี้ย แต่ขึ้นกา มันมีหลายอย่างเนาะ แม่นนะเจ้า มันก็ถ่านหมดกา ถ่านอ่อนกา ไอ้เนี่ย เออ ตึงเป๋นไปสะปะ ทางแม่นี่ถ่านซื้อได้ 3-4 วันนี่ ชัดเจนจะดีจนเนี่ย มี ยัง ส้นมีสัตว์จะเลยแล้ว เสียงยังใสอยู่อีก เจ้า ยังใสแจ๋วอยู่เอ็นเนาะ ใสแจ๋วอยู่เดือนแน่ อ๋อ แม่จดไว้นะ ใส่ จ้ะ เดือนพอดีอะ อ๋อ เดือนนึ่งเปลี่ยนเตื้องนี่ เจ้า เดือนนึ่งเปลี่ยนเตื้อง เจ้า มีเต็มก๋องอยู่นี่ ถ้าเมืองทิ้งอะ ดีละ คุ้ม แนวขว้างมัน เจ้า คุ้ม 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 คุ้มกา เออ แลกกับความสุข อันนั้น เจ้า ถ้าได้เอาแม่ซื้อมาเครื่องนะ แล้วแม่เอาอันไปซื้ออันนั้นนะ สายแบตนะ มาเสียบ มันช็อตไปเนี่ย อ๋อ มันบ่ดี เอาไปซ่อมกำดีใหม่อยู่นะ ซื้อมาได้ 2 เดือน มันเป๋นกับไฟฟ้า มันตึงเป๋นจาอั้นน่ะจ๊ะ ถ้ามันช็อตก็ช็อตเลย เจ้า ไปสั่งซ่อมเปิ้นว่าบ่มีอะไหล่เน่อแม่อีก อ๋อ เสียแล้วเสียเลยอีกว่ะ เออ เนี่ย จีแดมมันนะ ก็ซื้อใหม่ดี ก็จะได้ของใหม่เน่อ เจ้า แม่ซื้อมาทำไม โอ้ ดีกว่า ได้หลายปี๋แล้วนะ วิทยุขายดีกะ ตั้งแต่อันก็ สถานีวิทยุอัน 106.5 ของ มจร ลำปางมานี่นะ ล้านปุ้น โอ้ ยังมาขายวิทยุดีแต๊ว่าอีก เจ้า กาดนัวในเวียงนะ แม่ไปซื้อ ตี้ตะก่อนนะ แม่ซื้อ 300 ป๋าย เดี๋ยว 500 ป๋ายนะ พระอาจ๋ารย์ อ๋อ น่า แม่ว่ามันขายดีเนาะ เปิ้นใจ๊กั๋นนัก เจ้า เดี๋ยวนี้วิทยุมันจะไปว่ามีคนฟังนะ คนเฒ่าคนแก่ฟังกั๋นขนาดเลย โอ้ ฟังขนาดละ บ้านไห้เหมือนกั๋น ถ้าแม่ไปป่อยเขาถึงว่า เช้าๆ แม่น้อยนี่โทรหาตุ๊เจ้าดีก็โทรหาธรรมะ แม่คือใค่โทรแต่โทรบ่จ้างเปิ้นว่าอี้ ถือโอกาสทักทายศรัทธาหลายๆ คนด้วยนะแม่เน่อ เจ้า แม่เป๋นสะพานบุญหื้อเนาะ เจ้า ดีละ อัน เจ้า จะเชื่อมสัมพันธ์ สาธุแม่ เจ้า เจ้า เป๋นสาเจ้า สาธุ เจ้า สาธุเจ้า ศรัทธานาจลา แม่วิน กราบไหว้สาพระอาจ๋ารย์ อันฟัง 106 มันก่อ วัดบุญวาทย์มันก่อ บุญวาทย์เจ้า ชัดเจนก่อ เจ้า ชัดเจน อ๋อ แสดงว่ามันเป๋นบางพื้นที่ เจ้า สวัสดีปี๋ใหม่นะพระอาจ๋ารย์ สวัสดีปี๋ใหม่ ศรัทธาแข็งแรง แข็งแรง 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 พระอาจ๋ารย์แข็งแรงเน่อ เจ้า ถ้าปี๋ 67 มีความสุข สุขก๋าย สุขใจ๋เน่อ ตลอดปี๋ตลอดไปละเน่อ สาธุ ปี๋ 67 บ่ค่อยแข็งแรง ปี๋ 68 นี่หล่นตาดๆ เลยเน่อ เอาสุดแต๊เลยเน่อ วิ่งมาเถิงนาจลาเลยเน่อ เนาะ เออ เอาตาดๆ เลยยำไป ก็แข็งแรงดีอย่างดี ดีละ ดีละ แม่ก็แข็งแรงดีนะ เจ้า แม่ก็แข็งแรงนะพระอาจ๋ารย์ เจ้า ตั้งแต่ฟังกับพระอาจ๋ารย์นี่แข็งแรง แข็งแรงเน่อ ดีมาก ดีมากเนี่ย สุขก๋ายสุขใจ๋เน่อพระอาจ๋ารย์ อันนี้ต้องอยู่เถิง 1,000 ปี๋ ถ้าเป๋นสำนวนหนังจีนด้วย 10,000 ปี๋ หมื่นหมื่นปี๋อะ ถ้าเป๋นหนังจีนนะ เจ้า เจ้า 10,000 ปี๋ 1,000 ปี๋ เจ้า สาธุนะแม่เน่อ เจ้า สาธุ กราบไหว้สานะพระอาจ๋ารย์ สาธุเจ้า เจ้า สาธุ สาธุ สาธุเจ้า ฮะ แม่นิตยาชัดกับบ่ชัดเนี่ย ศรัทธาอัน ไหว้สาพระอาจ๋ารย์เจ้า เจ้า แจ้งหัวลินนี่ชัดเจนเจ้าในเมืองนี่นะ นั่นน่ะ มันบ่มีหยังผิดพลาดสักครั้งอะ ตะกี้แม่อัน แม่ศรีกุลอยู่หนองล่องนี่บ่ได้อะ บ่ชัดอี้ มันว่า ชัดแจ๋วเลยเจ้า ทุกวันอะ แล้วหายไปหลายวันเนาะ พระอาจ๋ารย์นะ ฮะ พระอาจ๋ารย์หายกับศรัทธาหายบ่เดี๋ยวนี้อ๋อ พระอาจ๋ารย์ไม่หาย สวัสดีปี๋ใหม่เนาะเจ้าอาจ๋ารย์เจ้า สวัสดีปี๋ใหม่ อันเป๋นหวัดมา 2-3 วันนะเจ้า ฉันยาแล้วก็พัก ฉันยาแล้วก็พัก อันโยมแม่นึ่งฟัง ระอาจ๋ารย์นานแล้วก็มันได้โทร แล้วอันนี้กดจะเป๋นหลายรอบนะเจ้า กว่าจะติดนะ มันติดยากเจ้า มันบ่ขึ้นนะ อันนี้ขึ้นครั้งแรกนะ ตี้พระอาจ๋ารย์หันนี่นะ แหละ เจ้า ใช่ไหม กดวาง กดวางนี่หลายรอบแล้วนะนี่ กะมันจะใดมันอ่ะ มันบ่ฮู้จะเป๋นจะใดมัน เฮากะ เนาะ พระอาจ๋ารย์ก็เข้าไปแก้ในระบบแล้วนะ เจ้า แก้แล้วมันก็เป๋นจะเอี้ยะไอ้เนี่ย นอกจาก เป๋นหวัด ไปจ่ม เป๋นไอเหรอเจ้าแหละ เป๋นตึงว่าไอบ่ไอเจ้า เป๋นไข้ตวย เป๋นหวัดตวย อาจ๋ารย์กิรติกับไออันนี้เหมาะ โอ้ โอ้ อัดยาเป๋นหลัก พระอาจ๋ารย์อัดยาน่ะ อัดยา เจ้า 3 วันละ เจ้า เดี๋ยววันนี้จะเบาลงละ เจ้า มันอากาศมันเปลี่ยนเนาะอาจ๋ารย์เนาะ เจ้า มันจึงสะปะนะ คนเฮานี่เกิดมามันจึงปะหมู่เนี่ยนะ อี้ต้องบ่เกิด ไหว้สา มาเนาะ เจ้า พระอาจ๋ารย์ เจ้า สาธุ เจ้า แม่นิด สาธุ เจ้า เจ้า สาธุเจ้า เจ้า นักหนาจาปันนะ ศรัทธานะ ตี้โทรเข้ามาแล้วก็มันบ่ขึ้นนี่นะ ศรัทธาต้องหมั่นกดเอาเน่อ หมั่นกด หมั่นกด ก็กดแบบมันๆ ด้วยนะ บ่ใจ้ว่ากดอันบ่มันนะ ฮะ แม่นิด ฮะ แม่นิด แม่นิดกดหลำก็จะได้ แสดงว่ากดหลำ ขอโทษเจ้า เจ้า มัน เจ้า นี่เจ้า สาธุเจ้าแม่ เจ้า ขอโทษเจ้า มันนี่เจ้า ฮะ ฮัลโหล นั่น ฮัลโหล โทรมาใหม่เนอะ หลายคนหลายท่านโทรมาใหม่ 063109 นี่นะ บางคนอันโทรมาก็ยังหวานอะ โทรมาเป๋น 20 เตื้อเนาะ มันบ่ขึ้นหน้าจอตี้พระอาจ๋ารย์อู้เถิงเนี่ยนะ มันก็บ่สามารถตี้จะฮับได้เนาะ หลายคนหลายท่าน หมั่นเอานะ ตี้พระอาจ๋ารย์อู้ตะกี้ อู้กับแม่นิตยาตะกี้นะว่า ตราบใดก็ต๋ามตี้เฮาเกิดมาเป๋นคนเนี่ยนะ แก่เจ็บต๋ายเนี่ย ตี้พระพุทธเจ้าตรัสว่ามันเป๋นเรื่องของความตุ๊กข์เนาะ มันก็จึงจะเอี้ยะนะ บ่ว่าใผจะอยู่ในสภาพไหน เพศไหน วัยไหนเนาะ จะร่ำจะรวย จะยากจะดี จะมีจะจ๋น เมื่ออยู่ภายใต้ของโลกนะ อยู่ภายใต้ของก๋านเกิดมาในสภาพแวดล้อมแบบนี้เนี่ย หนาวนะ ก็เป๋นหวัดเป๋นไข้ เย็นก็เป๋นหวัดเป๋นไข้ ฮ้อนก็เป๋นหวัดเป๋นไข้ นี่ เป๋นนักผ่องน้อยผ่องก็แล้วแต่แต่ละคนน่ะนะ มันเหมือนกั๋นนะ อันนี้ก็ต้องใส่ใจ๋ตวยเจ้า แม่มาลี กราบนมัสการเจ้าพระอาจ๋ารย์ กี่เตี้ย สวัสดีปีใหม่ด้วยเจ้า สวัสดีปีใหม่กี่เตี้ย กดสองเตื้อเจ้า เออ สองเตื้ออาทิตย์นี่โอเคละ เจ้า มันบ่ควรเป๋นนะ สองเตื้อ เตื้อแรกก็เหมือนเดิม ก็คือเหมือนสายบ่ว่าง มันควรกดเตื้อเดียวมันน่าจะติดอะเนาะ เจ้า นั่นเนาะ เออ เดี๋ยวพระอาจ๋ารย์ก็ว่างอยู่ปู๊นพอดีน่ะ ตี้เสียงออกมานี่เนี่ย กะ แล้วก็ค่อยลักกดเหมือนเสียงบ่ อันเหมือนสายบ่ว่าง เออ ถ้ามันขึ้นเนี่ย มันจะขึ้นหน้าจอเลยเจ้า เจ้า อันนี้ของอย่าง อาจ๋ารย์ เจ้า รักษาสุขภาพเน่อ เจ้า เป๋นนั่น เป๋นนั่นสืบสานพระพุทธศาสนา เออ วันนี้ บุญบารมี เออ ก็พยายามพักเต็มที่ อันตี้มันมีงานแทรกเข้ามาพ่องหยังพ่องก็ฝืนไว้ในนั้นนะเจ้า เจ้า คือพระอาจ๋ารย์อยู่คู่กับพุทธศาสนา แล้วคู่กับโยมญาติโยมตังหลายไป มันเมินเจ้า ได้ยินเสียงกำน้ำกำธรรมเนี่ย เออ น่ากะ มันเป๋นอย่างหื้อโยมสุขใจ๋ โยมแม่สุขใจ๋กั๋น เป๋นก๋านยืดอายุอย่าง ศรัทธาฟังแล้วยืดอายุ เจ้า พระอาจ๋ารย์อันนั่นก็ยืดอายุต่อกั๋นนี่กะ เจ้า มีความสุข แต่คืนนี้ก็ฟังเทศน์ดอกบัวสีเหล่า โอ้ ฟังแล้วก็ม่วนสุขใจ๋ เจ้า ตะคืนนำสวดมนต์ตวย เจ้า แม่สุนันทามาใส่บาตรตวย กังวลนิดหน่อยว่าพระอาจ๋ารย์มาออกรายก๋านนี่บ่ลางบ่สบายนักเสียก้ายเนี่ย ก็อาก๋านนักอะละเหมือนกั๋นนะ ปอเสถียรแม่สุนันทาแวบเข้ามาปออยู่ น่าถามมันก็แต่ว่าเปิ้นมา แต่ว่าเปิ้นมาตี้หัวเสือ เจ้า แต่ถ้าจะเข้าไปอันหาพระอาจ๋ารย์ก็ไปทำบุญตี้พระอาจ๋ารย์ก็จะได้ฝากข้าวแคบไปหื้อพระอาจ๋ารย์ไอ้ แม่เฒ่าอะ เออ แต่เจ้าเปิ้นมาใส่บาตรอยู่ตังสองท่านนั่นแหละ เออ ลูกสาว มาแล้วเนี่ย เออ เปิ้นก็ไปใส่บาตรอาจ๋ารย์ แล้วเปิ้นส่งฮูปมาหื้อละหมดนะเจ้า อาจ๋ารย์ อ๋อ หาละอีก เจ้า อนุโมทนาสาธุตวยเจ้า อ๋อ แอ่ อ๋อ แอ่ ไปแน่นอนละเจ้า เจ้า เออ แล้วก็เดี๋ยวนี้พระอาจ๋ารย์ยังบ่ปกติเดี๋ยวนั้น ยัง เดี๋ยวนี้ ยังเจ้า ยัง ก็ เจ้า มันเป๋นหวัดอยู่เลย เจ้า ไข้ก็ยังรุมๆ อยู่ เจ้า เออ สัญญา เดี๋ยวก็สัญญาพักผ่อนเน่อ ก็น่าไปเป๋นจะอันนั้นเจ้าเนาะ เจ้า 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 สาธุ เจ้า สาธุ สาธุเจ้า ดูแลสุขภาพตวย สาธุเจ้า แม่บุญนัก เจ้า หายไป หายไปตี้ไหน อาจ๋า รย์ ฮะ แม่บุญนักหายไปไหน ผ่าต๋า ใส่เลนส์ต๋าแล้ว บ่ได้ออกไปไหนตังใดเนี่ย กะ ผ่ามาเมินแล้วยัง ก่ำลังได้มานี่ 2 ติ๊ดอยู่เนาะ โอ้ โอ้ ยังบ่ได้ออกไปตังใด จ๋ำเตื้อนะ จะไปฟั่งออกไปไหนเตื้อ เออ พักผ่อนแหละ ใค่สบายกะ เจ้า ไข้หวัด ไข้หวัดนิมนต์ โอ้ ฮักษาสุขภาพ เออ เออ เจ้า เออ ปี๋ใหม่ฮักษาสุขภาพเนาะ เหมือนกั๋น เหมือนกั๋น ศรัทธาญาติโยมก็เหมือนกั๋นเนาะ เออ ก็ได้เป๋นลมโพธิ์ลมไฟ หมู่ศรัทธา หมู่อันนั่น บ่มีไป ก็เปิดฟังประก๋านน่ะ เจ้า เป๋นเปื้อนเป๋นป้อง เออ ก็บ่ได้ไปตังใด ฟังตุ๊เจ้าทุกต๋นทุกองค์อะ ดีละเจ้า ดีละเจ้า เอ๊ะ ฝึก พระมหา ฝึกใจไป อัน ก่อนนี่จะหายแล้วไปได้บ่ฮู้ไอ้เนาะ ยังอยู่ เออ ยังอยู่ ถ้าจะไปไหน เปิ้นเมินเถิงจะได้บอกนะแม่เน่อ โอ้ นั่นเนาะ บอกคือกั๋นครับ ไว้เป๋นห่วงหวาน โอ้ เปิ้นคนเดียวบ่ลังไป ว่าสำลีสำบายก้า เออ นี่นะ ก็ศรัทธาก็เป๋นห่วงกั๋นนะเจ้า สวดก่อนนะ สวดกะ สวดอยู่แหละ เจ้า สวดข้ามปี๋ ก็ฟัง มันบ่ใค่ชัดนะ หอนังโซ่ๆ ซะก่อน ก็เลยย้ายไปสถานีนึ่งก็ฟัง เป๋นตี 2 นะ กลางคืนนะ เจ้า แล้วต๋อนนี้ชัดก่อ เดี๋ยวนี้ชัดแล้ว ตะกี้นี่บ่ชัด เออ มันดัง โซ่โซ่ บ่ดัง เจ้า มันอาจจะเป๋นลม นั่นเนาะ กั๋นว่าอันนึ่งก็แม่จันดีบ้านกาสีก็ว่า โทรหาตึงบ่ได้เหียเลย แล้วก็เสียงกับมันกวนนี่นะ เจ้า แต่ว่า ก็พระอาจารย์ก็บ่ได้ฮับ เปิ้นเขาจะบอกว่าง เขาว่า จะได้บ่ฮู้ ไอ้แม่ก็โทรมาหาอยู่นะ เจ้า ก็ต้องทำใจ๋เอา แล้วก็จะได้ไปตางใดน่ะเนี่ย นอน แหละ วันค่ำวันค่ำ ก็เป๋นหยังก็ดี พักผ่อนพ่อง อย่าแม่นหยังพ่องเน่อแม่เน่อ ฮักษาก่อน ทำได้เวลาก่อนนั้น เจ้า ไหว้สาเจ้า เจ้า เออ สาธุ สาธุ เป๋นห่วงว่าอันรักษาสุขภาพเรื่องปี๋ใหม่ไว้ ขอหื้อ เจ้า มีทุกเรื่องราวเน่อ สาธุ ขอบคุณ ขอบใจ ขอบคุณศรัทธา เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า เจ้า ขอบคุณเจ้า เจ้า สาธุ ศรัทธาสันทราย แม่บัว ค่ะ ไหว้สาพระอาจารย์ ปี๋ใหม่ เจ้า พระอาจารย์ ขอหื้อโจคดีนะเจ้า โจคดี โจคดี ตึงปี๋เก่า ตึงปี๋ใหม่ ตึงปี๋ใน ตึงปี๋หน้า เจ้า หน้าบุญโยมแม่บ่เป๋นหยัง เก่งต้า แข็งแรงต้า ก็ไปอย่างอั้นต๋ามภาษาคนเฒ่าน่ะกะ กะ โอ้ย เขาถาม โทรสองเตื้อก่อนตี้จะติดเนี่ย เออ สองเตื้อ โอ้ บางคนโทรเป๋นซาวยังบ่ติด กะ เออ สองเตื้อติดแล้วเฮ้ย พระอาจารย์ เออ น่ะ อธิษฐานนี่ก่อนกะ กะ ต้องตั้งนะโมสามจบ อิติปิโส 108 จบ น่ะกะ เออ พุทโธมีนาโถ ธัมโมมีนาโถ น่ะกะ คนถึงจะได้ติด เป๋นพระอาจารย์เป๋นหวัดกะ เจ้า เป๋นหวัด ไข้หวัดมา 2-3 วันแล้วเจ้า อ๋อ มันเป๋นโรคฮิตกั๋นเน่อ ตางเฮก็หันเขาเป๋นกั๋นเนาะ โอ้ เป๋นกั๋น ก็ยังว่าไข้หวัดมันตึงกั๋วบาปกั๋วกรรม ตุ๊เจ้าบ่ได้กำเว้น แม่น แม่น หน้าบุญโยมแม่มันบ่ได้ไปตี้ไหน มาเย็บผ้าอยู่บ้านอย่า ทั้งเยียะก๋านอยู่บ้าน มันจะหื้อโยมแม่ทำงานติ๊กๆ อะ ถ้าทำงานแข็งแรงก็ทำ ก็ม่วนจะต๋าย น่ะ ความจริงเปิ้น 60 นี่เปิ้นเกษียณแล้วนะ เจ้า เออ ราชก๋านเปิ้นบ่ใจ๊ บ่กิ๋นบ่ใจ๊ อันนี้ โอ้ เปิ้นจะ 70 ได้เยียะอยู่น่ะ ก็ได้เยียะนั่นน่ะ มันแข็งแรงแหม มันจะได้ออกก๋ำลังตวย จะได้แข็งแรง เจ้า นั่นก็ว่า ถือว่าเป๋นก๋าน นั่นจะอยู่กับโฮมน่ะ เจ้า เออ เป๋น กราบไหว้สานะเจ้า เจ้า สาธุแม่บัว สาธุ เจ้า สาธุเจ้า เจ้า เจ้า ศรัทธาหลายบ้านหลายจองนะ ได้ฟังกั๋นโดยทั่วหน้า โทรจ่างพ่องบ่จ่างพ่องนี่นะ เป๋นหยัง ฮะ งานทองสุข โอ้ กดไหกดขาด โอ้ ไหว้สาเจ้า กะ กี่อัน กี่เตื้ออ่ะ สาม สามเตื้อบ่ได้ เนี่ยมันเถิง 20 แล้วเหรอ สามครั้งอะ เอ้า สามครั้งกะอัน ถ้าสามครั้งติดก็ถือว่าโอเคอะเจ้า อ๋อ บางคนกดนักมันบ่ติด มันเป๋นหยังบ่ฮู้ ว่าแล้วว่าแหมอะ โทรศัพท์ของพระอาจารย์นี่นะ มันบ่ใจ้เป๋นโทรศัพท์ มันอาจจะเป๋นตี้เครือข่ายเจ้า อ๋อ น่าจะเป๋นจาอั้นมากกว่า เจ้า เออ โทรศัพท์บ่เกี่ยวอะ ว่าเฮาได้ยินก็กดแต่เน้อ เตื้อใค่อู้ อัน บ่ได้อู้ตวย กะบางคืนน่ะ ไปหาเตื้อก็ขึ้นนึ่งเก่า อันนี้ก็ จ๋น สายมันนัก จ๋นมันแม่แก้วจะบ่ท้ออะ แม่แก้วอะ บ่กดบ่เกิดมาละ ฟังคนเดียวอย่างเดียวเลยอะ มันบ่ติดอะ แม่แก้วซ้ำฮ้ายก็บ่ติดเลยอะ อ๋อ อ๋อ หลายคนอยู่ เจ้า มันเป๋นธรรมดา เป๋นใยพ่องอันแข็งแรงนี่นะ เจ้า ฟังจาก ฟังตางถานีอันบุญญาวาสมันบ่ใค่ชัด น่ะ เปลี่ยนมาฟังตี้ขึ้นจุลนี โด โอ้ เป๋นอย่างนั้นนะ เพราะว่าบุญญาวาสนี่ฮะ เจ้า สงสัยมันใค่เปลี่ยนเครื่องใหม่อะ เออ มันจะได้เปลี่ยนเครื่องใหม่ ฮู้แล้ว ฮู้แล้ว ฮู้หลอดเหียนะแม่เนาะ เจ้า เจ้า สาธุเน้อ แม่ทองสุข เจ้า ฟังอยู่ตลอด ฟังตึงวันนะ เจ้า ฟังแล้ว ฟังมีความสุข ได้อู้ได้จ๋าก็มีความสุข เป๋นบุญตวย หยังตวยเน้อ เจ้า เวลาเฮาไปฟังวัด เฮาจะได้อู้ลูก ตุ๊เจ้าเตศน์อยู่ฝั่งเดียวอะ เจ้า เจ้า สาธุแม่ เจ้า เจ้า สาธุ สวัสดีปี๋ใหม่เน้อ พระอาจ๋ารย์ สาธุ สาธุเจ้า เจ้า น้องวัชนะ นมัสการครับอาจ๋ารย์ สาธุ ครับผม สาธุครับ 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 สาธุ สวัสดีปี๋ใหม่นะครับผม เหมือนกั๋น เหมือนกั๋น สวัสดีปี๋ใหม่ พระอาจ๋ารย์หายไปไหนหลายวันครับผม พระอาจ๋ารย์ไข้หวัดลูก ครับผม ไปหาหมอยังครับผม ไปหาหมอ จะหื้อหมอมาหาเอา อ๋อ มันบ่ อาจ๋ารย์ อากาศเย็นนะครับผม รักษาสุขภาพเด้อ เหมือนกั๋นนั่นน่ะ มันกะ ผมเป๋นห่วงครับผม เหมือนกั๋นลูก เหมือนกั๋น ลูกก็ฮักษาสุขภาพตวยเน้อ ครับผม โอเค ขอบคุณ ขอบใจ๋ ขอบใจ๋จัดนักนะลูกนะ ครับผม สาธุครับ สาธุครับ สาธุครับผม สาธุ สาธุ นะ ตึงเปิงตี้พระพุทธเจ้าบอกว่าก๋านบ่เกิดเนี่ย เป๋นสิ่งตี้ดีเนี่ยนะ เนื่องจากว่าอัน ถ้าบ่เกิด แก่ก็บ่เป๋น เจ็บก็บ่เป๋น ต๋ายก็บ่เป๋น นะ มีสักอย่างนะ นะ บางทีเฮาก็หลงระเริงในต๋ามภาษาของปุถุชนเฮาเนี่ยเนาะ เจ้าแม่สุคน เจ้า กราบไหว้สาเจ้า พระอาจ๋ารย์ เจ้า แต่เปิ้นนี่เป๋นเทพล่ะ เป๋นเทพมาหลายคืนละ นะ เนี่ย โยมแม่ก็ฟัง ฟังว่านั่น ฟัง ฟังคนเดียว ฟังก่อนนะ ฟัง เดือดเลี้ยงแมงเม่า อ๋อ แต่ว่านี่เทพ เทพเลี้ยงมีเส้นใสเนาะ พระอาจ๋ารย์ไงว่าแมงเม่าจะพ้น พ้นพวกนี้นะ เออ อันนี้ อันนี้ อันบ่ใจ้แน่เนาะ เจ้า ก็พอดีไข้หวัดกิ๋นยา ก็เลยอันเอาเทปออก เออ แต่นี่ดีขึ้น ดีขึ้น ฟัง ฟังอยู่ สวัสดีปี๋ใหม่นะพระอาจ๋ารย์ สวัสดีปี๋ใหม่เหมือนกั๋นแม่ จ้ะ อยู่ดีมีสุข ไปไหนบ่ได้นะ ฮะ ใส่เลนส์ต๋านี่ไปไหนบ่ได้เตี้ย เออ น่ะ หลายคนลูกเปิ้นใส่ ฟังไปไหนเตื้อใจ๋เย็นๆ เจ้า ถึงว่าได้ 3 อาทิตย์อยู่ เจ้า น้องเปิ้นอันกี่เดือน เดือนนึ่งกะ ก็ว่ากี่เดือน เปิ้นว่าเดือนนึ่งก็ดูทีวีได้อะ เปิ้นว่านะ อ๋อ จะไปดูเตื้อ ดูอย่างทีวี ฟังธรรมะอย่างเดียวปอแล้วกะ เจ้า เจ้า แล้วกลางวันนี่ก็ใส่ กลางวันนี่ใส่แว่นกั๋นแดด แล้วกลางคืนก็ครอบไปอย่างเก่า อ๋อ เปิ้นว่ากั๋วเฮาเผลอ เฮาลืมคิงเฮาไป นี่เขาใส่นี่นะ ดีกะ ดีกะ หมอเปิ้นนั้น เพื่อนเปิ้นว่านะ แนะนำ เจ้า จ้ะ จะได้กะ เจ้า แข็งแรง สมบูรณ์เร็วๆ เน่อ เจ้า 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 พระอาจ๋ารย์รักษาสุขภาพด้วยนะ สาธุ สาธุ เจ้า สาธุ เจ้า สาธุเจ้า สาธุ กราบนมัสการเจ้า เจ้า ก็เมื่ออันเฮามีโอกาสตี้ว่าเวียนว่ายต๋ายเกิดมานี่นะ แล้วก็อยู่ในวัฏสงสารเนี่ย นึกเถิงวันก่อนตี้พระอาจ๋ารย์ได้บอกศรัทธาญาติโยมไว้ มันก็ได้อู้ได้จ๋ากับศรัทธาญาติโยมตี้อู้เถิงในเรื่องของก๋านตี้จะได้ผลนะ ผลของก๋านปลูกตี้ในอัน ในพราหมณ์เนาะ พราหมณ์ตี้ว่าอันภารทวาชะนี่นะ เปิ้นก็ได้อู้ไว้ แล้วก็ได้อู้เถิงว่าจะต้องปลูก จะต้องหว่านเนาะ จะต้องไถ จะต้องพรวน จะต้องหยังนี่นะ พุทธเจ้าก็บอก พุทธเจ้าก็เหมือนกั๋นนะ ตี้พระอาจ๋ารย์อาศัยในส่วนของตั๋วศรัทธาเข้ามาเป๋นพืชเนี่ยเนาะ แล้วก็มีความภาคเพียรพยายามต่อนะ ศรัทธานะ ดังนั้นพออันในส่วนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย เปิ้นว่าถ้าเฮาจะไปเถิงฝั่งของก๋านหลุดป๊น ซึ่งอันก็คือผลนะ ผลของก๋านปลูกผลิตผลเนี่ยนะ ก็ต้องอาศัยตั๋วศรัทธานะ ตั๋วศรัทธาพระอาจ๋ารย์ว่าไปแล้วในวันก่อนเนาะว่า ในฐานะตี้เฮาเป๋นชาวพุทธเนี่ยนะ ตั๋วศรัทธาตี้เฮาจะต้องมี มีอะหยังพ่องนะ แล้วก็เฮาจะต้องมีความมั่นอกมั่นใจ๋ในเรื่องใดพ่อง แล้วก็ถ้าหากว่าเฮาอันมีศรัทธาต่างๆ เป๋นไปต๋ามครรลองของพระพุทธศาสนานะ พออันไปเถิงในส่วนของพระพุทธศาสนาแล้วเนี่ย เฮาเถิงจะฮู้เนาะว่า โดยปกติตี้เฮาต้านตังหลายอาจจะต้องเจื้อถือ จะต้องมั่นใจ๋เนี่ย พระองค์ตรัสเถิงในเรื่องของตั๋วศรัทธามาเป๋นพืช กำว่าศรัทธา อันพืชเนี่ยก็คือหมายเถิงเมล็ดพันธุ์ตวยนะ เมล็ดพันธุ์จะดีบ่ดีเนี่ย จะนำไปปลูกเนี่ย เป๋นเม็ด เป๋นต้นนะ เป๋นต้น แล้วก็ผลิดอกออกผลมาได้เนี่ย ก็จะต้องอาศัยตั๋วเมล็ดพืชนะ ถ้าบ่มีตั๋วเมล็ดพืชเนี่ย จะเกิดหื้อเกิดผลิดอกออกผลเนี่ย มันเป๋นไปบ่ได้ เนื่องจากว่ามันบ่มีเมล็ดพืชเนาะ ต่อหื้อเป๋นเม็ดก็ต๋าม เป๋นกิ่งก็ต๋าม เป๋นฮากก็ต๋าม เป๋นใบก็ต๋าม ตี้เอาไปปลูกนี่นะ มันบ่มี พอบ่มีแล้วก็หมด ตัดสิทธิ์เลย บ่มีโอกาสได้หันผลผลิตต่างๆ เช่นเดียวกั๋น ก๋านตี้จะเข้าสู่ก๋านอันประพฤติปฏิบัติเป๋นลำดับต่อไปนะ เบื้องแรกก็จะต้องมีหยัง ก็จะต้องมีในเรื่องของตั๋วศรัทธา ตั๋วศรัทธา ตั๋วความเลื่อมใสเนี่ยนะ มันเป๋นตั๋วแรกนะ ตี้จะนำเข้าสู่ก๋านประพฤติปฏิบัติ และน้อมนำมาสู่ชีวิตของเฮาได้นะ แล้วก็นำไปสู่ความหลุดป๊นได้ ต้องมีศรัทธาเป๋นอันดับแรก มีศรัทธา มีความเลื่อมใส มีความมั่นใจ๋เนาะ คนบ่มีศรัทธา บ่มีความเลื่อมใสเนี่ย อู้หื้อต๋ายจะใดเขาก็ตึงบ่เจื้อ อู้หื้อดีจะใดจะใดเขาก็ตึงบ่เจื้อ ในเมื่อเขาบ่มีศรัทธา เขาบ่ชอบนะ มันอาจจะเป๋นเพราะอดีตชาติตวยนะ เปิ้นฮ้องเป๋นกรรมเก่าตวย หรืออาจจะเป๋นเพราะในปัจจุบันชาติตวยนะ เปิ้นฮ้องว่าหันแล้วก็ได้ยินเสียงแล้วมันจะบ่ถูกจะต๋า หันหน้ากั๋นก็บ่ถูกจะต๋าอี้นะ นั่นน่ะ ถ้าบ่มีศรัทธา บ่มีความเลื่อมใสแล้ว บางทีก็ป่วยก๋านตี้จะไปอธิบาย หรือว่าไปอู้ หรือว่าจะนำเข้าสู่ประพฤติปฏิบัติเนาะ ก็แค่อยู่ภายนอก ในก๋านวิพากษ์วิจารณ์ จะอั้นจะอี้ ถ้าบ่ถูกใจ๋ตั๋วก็วิพากษ์วิจารณ์ไปเสียๆ หายๆ อันนี้ก็มีในสังคมเยอะแยะมากมายนะ ในเมื่อตั๋วศรัทธาหรือตั๋วเมล็ดพืชนี่มันบ่มี มันก็บ่นำเข้าสู่อันก๋านฟัง บ่นำไปสู่ก๋านคล้อยต๋าม บ่นำไปสู่ก๋านนำมาประพฤติปฏิบัติแน่ๆ ดังนั้นตั๋วศรัทธาถือว่าเป๋นตั๋วสำคัญนะ ศรัทธาญาติโยมตังหลายตี้ฟังธรรมะทุกวันนี้เนี่ยนะ ผ่านสถานีวิทยุ 106.5 เมกะเฮิรตซ์ ของวิทยุสงฆ์นครลำปางของเฮานี่นะ ก็ในเมืองแรกก็มีศรัทธา มันก็ พอฟังแล้วเกิดศรัทธาเลื่อมใสในเมืองแรกเนี่ย เลื่อมใสในพระศาสนานะ เลื่อมใสในองค์สมเด็จพระสัมมาสัมพุทธเจ้า ถ้าบ่เลื่อมใสเนี่ย จึงจะฟัง เป๋นตุ๊เจ้าก็บิดขว้างเนี่ย เป๋นธรรมะก็บิดขว้างเนี่ย อันนี้เพราะบ่มีศรัทธา อันนี้เปิ้นฮ้องว่าบ่มีเมล็ดพันธุ์ตี้อันหว่านลงไปหรือปลูกลงไป ก็อย่าหวังผลผลิตตี้จะเกิดขึ้นได้ ดังนั้นตั๋วศรัทธาตี้มาเป๋นพืชนั้นเนี่ย พระพุทธเจ้าวางไว้ นึ่ง กรรมศรัทธา เจื้อในเรื่องของกรรม วิปากศรัทธา เจื้อผลของกรรม กัมมสกตาศรัทธา เจื้อว่าสัตว์มีกรรมเป๋นของของตน แล้วก็สี่ ตถาคตโพธิศรัทธา เจื้อในก๋านตรัสรู้ของพระพุทธเจ้า มันต้องบ่มเพาะนะ มันต้องบ่มเพาะ มันต้องปลูกฝังความเจื้อตั๋วนี้ก่อนนะ ศรัทธานะ แต่ว่าความเจื้อเนี่ย เฮาก็ต้องดูนะ เจื้อแบบใด ในทางพระศาสนาของเฮาเนี่ยก็คืออันแรก เจื้อในเรื่องของกรรม ซึ่งตั๋วในเรื่องของกรรมเนี่ยมันก็เป๋นเรื่องของเหตุผลนะ ในโดยหยาบๆ เฮาตังหลายก็ปอจะอนุมาน ปอจะสัมผัสในชีวิตประจ๋ำวันของเฮาได้เลยนะ คนตี้อันประพฤติตั๋วบ่ดีด้านใดด้านนึ่ง เฮาก็หันในปัจจุบันแล้วว่ามันบ่ประสบความสำเร็จแน่ๆ เนาะ เพราะว่าบ่มีความเจื้อ คนบ่มีความเจื้อในเรื่องของกรรม ก็บ่นำสู่ก๋านกระทำเหมือนกั๋นนะ อันนั้นเปิ้นฮ้องว่าเป๋นพืช เป๋นเมล็ดพืชตี้จะต้องมีไว้ก่อนนะ นอกจากเจื้อในเรื่องของกรรมแล้ว ยังเจื้อในผลของกรรมตวยนะ ผลของกรรมคือวิปากศรัทธา เจื้อในผลของกรรมว่าทำสิ่งใดย่อมได้สิ่งนั้น ยาทิสัง วปเต บีญัง ตาทิสัง ลภเต ผลัง กัลยาณการี กัลยาณัง ปาปการี จะ ปาปกัง หว่านพืชเช่นใดย่อมได้ผลเช่นนั้น ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว อันนี้เปิ้นฮ้องว่าวิปากศรัทธา นอกจากนั้น กัมมสกตาศรัทธา ถือว่าสัตว์มีกรรมเป๋นของของตน จะกรรมดีกรรมบ่ดีจะได้บ่ฮู้นะ ก็อดีตกรรม ปัจจุบันกรรมนะ มันก็ยากนะ ตี้เฮาตังหลายตี้จะฮู้ในเรื่องของอดีตกรรม เพราะมันป๊นวิสัยของเฮาตี้จะไปล่วงฮู้ได้ แต่ในปัจจุบันกรรม ในปัจจุบันเนี่ย เฮาปอตี้จะสัมผัสได้ ก็เฮาไปด่าคนใดคนนึ่งนะ โอกาสตี้จะถูกด่าก็มี มีกลับมา ก็มาย้อนมาหาตั๋วเฮาเนี่ยนะ หรือเฮาบ่มีเครดิตส่วนใดส่วนนึ่ง คนบ่เจื้อถือ อันนี้มันก็เป๋นปัจจุบันกรรม ก็หรือเป๋นละอ่อนบ่ฮ่ำบ่เฮียน ขี้คร้าน มัวแต่แอ่วแต่แหวง มัวแต่เล่น โอกาสจะจบก๋านศึกษามันก็ยากละนะ หรือในช่วงของก๋านทำก๋านทำงาน เก็บเงินเก็บทอง ก็เป๋นหนุ่มเป๋นสาว เป๋นวัยทำงาน ถ้าบ่ทำ มันก็จะไปแสวงหาทรัพย์สมบัติจะใดอะ หรือในช่วงของผู้เฒ่าผู้แก่นะ ถ้าหากว่าบ่ได้อันฝึกฝน ฟังธรรมมันๆ ปฏิบัติธรรมมันๆ แล้วจะมีอะหยังเป๋นตี้จั้งตี้เปิ้ง มีอะหยังเป๋นเสบียงตางของเฮาตังหลายได้ อันนี้ก็ในวันนี้สรุปโดยสั้นๆ อี้นะ ศรัทธา ว่าเฮาต้านตังหลายนั้น จะต้องมีพืชอยู่ในมือ ก็คือมีความศรัทธา มีความเลื่อมใสก่อนนะ ศรัทธาเน่อ เจ้า แม่น้อง สาธุเจ้าพระอาจารย์ เจ้า หายไปไหน ฮะ เจ้าหายไปไหนอะ อยู่ในวัดเนี่ย เจ้า อยู่ในวัดด้วย เออ ได้ยินแล้วสบาย ไข้กิ๋น ไข้หวัดกิ๋นแม่ เจ้า แต่ดีขึ้นละ ดีขึ้นแล้วแหละเจ้า ดีขึ้นพ่องละ เจ้า ตะกี้อันตุ้ยมาพอดี อันเอา แต่โทรศัพท์แม่ก็มี ดูพระอาจารย์ได้นะ กะ ตี้ตุ้ยมา แม่ก็ดู โยมแม่ก็ดูอยู่ทุกวันอะ อ๋อ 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 อันนี้ก็หันอยู่กะ ดูอยู่ ดูได้ เจ้า เจ้า ดูได้เจ้า พอดีตุ้ยมาตะกี้นี่ อ๋อ มาเถิงตะกี้ เปิ้นเอามาหื้อผ่อว่า เออ แม่ ผ่อต้นอ้อยเปิ้นปอขึ้นแล้วนี่แหละเนาะ 3 คืบแล้วเหรอ น่าจะ โอ้ มาเถิงก็ค่ำลูกสาวอะ อ๋อ มา โอ้ เอาหมามาตวย เออ ดีละ อันก็ชอบ เจ้า ใผชอบมันนะแม่เน่อ เจ้า เจ้า แม่แข็งแรงดีนะ ก็บ่เป๋นหยังเจ้า เจ้า ดีละ สาธุเน่อ สาธุ สาธุ พระอาจ๋ารย์ สาธุเจ้า เจ้า เจ้า วันนี้ก็ถือโอกาสได้ทักทายศรัทธาในวันขึ้นปี๋ใหม่นะศรัทธานะ อันรู้สึกว่าเสียงจะอึกอึกอักอักแล้วนะ เอ็นดูศรัทธา ทักทายศรัทธาตี้ในอันเฟซบุ๊กไลฟ์ก่อนเน่อ โยมคำสุข โยธิน สาธุตวย อัน ป้อสิงห์ กันแก้วนะ นมัสการพระอาจ๋ารย์มา สาธุ แม่สมสอน โยเสนานะ บ่ได้ไปแอ่วไปแหวงหากั๋นนะ น่าจะหายดีละนะ อนุญาตว่าแม่สมสอนโอเคละนะ จะได้ก็เป๋นก๋ำลังใจ๋เน่อ อันโยมจันทรา พันธุกิจนะ กราบสาธุ สาธุเจ้านะ สาธุตวยเน่อ โยมจันทรา สาธุตวยแม่สุนันทานะ นมัสการสวัสดีปี๋ใหม่ สาธุ สาธุเหมือนกั๋น แม่เรนู ชัยวงศ์ กราบสาธุพระอาจ๋ารย์มา สาธุเจ้า โยมต้อย ชนิดา กรุงเทพฯ สวัสดีปี๋ใหม่นะ โยมชุติการ รอดพญา นมัสการพระอาจ๋ารย์ สาธุ สาธุนะ ขอมีครอบแข็งแรง ต้นอ้อยขึ้นละก้าเนี่ย ขึ้นแล้ว ได้หันตังหลังแล้ว เจ้าแม่พิมพ์ กราบนมัสการเจ้าพระอาจ๋ารย์ เจ้า โอ้ เสียงเป๋นหวัดตะโลเนาะ เป๋นหวัด ใช่เลยเนาะ หวัดมันตึงบ่เอ็นดูตุ๊เจ้าเลยอะ หวัดนี่นะ มันตึงกั๋วบาปกั๋วกรรม เจดีย์เน่อ สวัสดีปี๋ใหม่เจ้า เจ้า สวัสดีปี๋ใหม่ แข็งแรง แข็งแรงแม่ แม่พิมพ์นะ แม่พิมพ์มีความสุขเน่อ ดีมากเลย แม่พิมพ์นะมีความสุข โอ้ อ่อนมาเต็มบ้านนี่ มาหลาย บ้านสองหลังยัง ดอก สองหลังนะ เขาอยู่กั๋น เออ หลังหน้าก็มีคนอยู่ เฮา หลัง เฮาก็มีคนอยู่ตวยแหม เจ้า เฮามีความสุข เฮาก็มีความสุขก่ะ โอ้ มันม่วนเนาะ พระอาจ๋ารย์เนาะ โอ้ ม่วน น่าแหม ดีละ ก็อันนั้นก็ความสุขอะ เออ ดีละ ดีละ ประคอง ประคองไว้จะอี้ตลอดนะแม่เน่อ เจ้า เจ้า สัก โอ้ มันก็บ่มีหยังแล้วนะ บ่าเดี่ยวนี้ ดีมาก เพียงแต่ว่า เฮาประคองตั๋วหื้อได้ เจ้า เนาะ พระอาจ๋ารย์เนาะ เจ้า โอ้ สบาย สบาย พระอาจ๋ารย์ สบายจะต๋าย จะไปสนใจ๋หยังมันปะล่นเนาะ เนาะ กราบขอบพระคุณตี้พระอาจ๋ารย์เตือนสติกู้อย่างเน่อ เจ้า เจ้า แข็งแรง แข็งแรงแม่ เจ้า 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 แม่ก็พยายามนะ หันเขาหันแม่มา เขาปิ๊ก เขามาบ้านเขานี่เนาะ เจ้า หมอดิวเจียงใหม่ว่า เออ หันแม่อี้ก่า ไอ้นั้นไว้ ดี ก็สบายใจ๋กั๋น นะ เขาสบาย เฮาสบายใจ๋ เขาก็สบายใจ๋แม่ เจ้า โอ้ แม่ แม่บรรยายบ่ โอ้ บ่ออกเองเนาะ เออ บ่ฮู้จะว่าจะใดอันนั้นน่ะเนาะ บ่ฮู้จะว่าจะใด แต่ตี้ใจ๋ดีนั่นน่ะ โอ้ แต่ก่อนนั่นจะจี้น่ะ พระอาจ๋ารย์ เจ้า โอ้ มันเป๋นแหม มันเป๋นแหมอย่างแล้ว เนี่ย เดี๋ยวนี้นี่พลิกตาลปัตรเลยเนาะ โอ้ มันตึงตาลปัตรอะ หน้ามือเป๋นหลังมือ เอาพระอาจ๋ารย์เนาะ ดีมาก ดีมาก ก็หลายๆ คนก็เป๋นเนาะ กึ๊ดไปอย่างนี้มันจะกึ๊ดไปตางลบนี่มันแม่ มีละ มีแต่ตางบวกอย่างเดียว บวกอย่างเดียว เนาะ เจ้า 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 ขอบคุณเจ้าพระอาจ๋ารย์ สาธุแม่ สาธุเจ้า เจ้า เจ้า สาธุ พระอาจ๋ารย์หายเร็วเด้อ เจ้า ขอบคุณจัดนัก เจ้า สาธุเจ้า แม่กับศรีนะ สาธุตวยเน่อนะ โยมมนต์ศรี ทรงศรีสกุลนะ ของพระอาจ๋ารย์สุขภาพแข็งแรง สวัสดีปี๋ใหม่ สาธุตวยนะ แม่อัญชัน วงศ์จังเงินนะ แม่พิสมัย ศรีเทพธำรง ติดต๋ามอยู่ตลอดเน่อนะ คุณยายสม เจนจักร ต้นอ้อยงามเนาะเนี่ย เดี๋ยวจะใส่ปุ๋ยสักหน่อย จะขึ้นหมาบๆ แล้วนะ อันปี้บัวคำ พิชัยวงศ์ ทักทายมา สาธุนะ โยมตาย โยมตาย จันทิราแวะเวียนมาทักทายพระอาจารย์ สาธุนะ สวัสดีปีใหม่ด้วยนะ เป๋นญาติโยมอีกท่านหนึ่งที่ได้มีความเข้าใจ๋ในเรื่องของหลักธรรม แล้วก็เป๋นคนที่เข้าใจ๋อะไรง่ายๆ เนาะ แล้วก็ได้ดูแลพระศาสนา ได้ดูแลตั๋วของพระอาจารย์เองพอสมควรเลย โยมต๋าจันทิรา สาธุด้วยนะ ว่างๆ ขึ้นมาทางเหนือก็แจ้งพระอาจารย์ด้วยนะ ทักทายพระอาจารย์มา สาธุด้วย โยมชุติการ รอดพยัน แม่ชุติการ โยมฟังคลื่นบุญญวัฒน์ชัดเจน เออ นั่น บางคนก็ชัดเจนเนาะ บางคนก็บ่ชัดเจนเนาะ เออ มันอาจจะเป๋นบางตี้กะ อันโยมประภัสสร นมัสการพระอาจารย์ สาธุ แม่รำไพไหว้สาพระอาจารย์ สาธุนะ ละวันชนะ ทักทายพระอาจารย์มา สาธุ แล้วก็แม่พิมมาลานี่ ทักทายพระอาจารย์มา แล้วก็หลายคนหลายท่านตี้ทักทายพระอาจารย์มา ในหลายๆ ช่องทางเนาะ ก็ต้องขออนุโมทนาศรัทธาญาติโยมตังหลายตวย จะไปลืมนะ อันในมื้อแรกเฮาจะต้องมีหยัง ต้องมีเมล็ดพันธุ์พืชก่อน ก็คือมีจิตศรัทธา มีความเลื่อมใส เนี่ย มีความมั่นใจ๋ มีความเจื้อถือ ถ้าบ่อั้นเนี่ย มันก็จะบ่นำไปสู่ก๋านกระทำอย่างอื่นนอกจากนี้ได้เลย มันจะไปขำมันนะ มันเหมือนกับคนเพียงแค่อู้แต่ปากอะนะ ชอบวิจารณ์ ชอบว่า ชอบจะอั้นจะอี้ แต่ตั๋วเองบ่เคยลงมือทำหยังสักอย่างนะ มันง่าย เป๋นอี้มันง่าย แต่ว่ามันทำยากนะ ทำยากตรงตี้ว่า ถ้าบ่มีตั๋วศรัทธาก็คือบ่มีตั๋วพืช โอกาสตี้จะกิ๋นเมล็ดพืชได้ผลผลิตเนี่ยก็บ่ต้องกึ๊ดละอี้นะ เนาะ อันนี้ศรัทธาก็ตั้งกึ๊ดไว้ แล้วก็เดี๋ยววันต่อไปนั้น ถ้ามันยังสะดวกอยู่นะ ก็จะได้อู้เนาะ นอกจากมีอันศรัทธา มีความเจื้อแล้ว ก็ยังต้องมีเนี่ยแหม มีความเพียร ความเพียรก็คือเป๋นฝน เป๋นเม็ดฝน มีน้ำ เออ พุทธเจ้าตรัสเนี่ย เฮามองภาพเนี่ย ถ้าพืชต้นใดก็ต๋าม เฮาปลูกไปเนี่ย ถ้ามันบ่มีน้ำ มันก็บ่เป๋นอยู่ดี ก็ต่อหื้อเฮามีอัน มีเมล็ดพืช เอาไปหว่านตี้มันแห้งๆ มันจะขึ้นจะใดอะ มันมีน้ำอะ มันขึ้นได้ ดังนั้นพุทธเจ้าบอกว่า พระอันตั๋วของพระองค์เองนี่มีความเพียรเป๋นน้ำ เป๋นเม็ดฝน เป๋นฝน เป๋นความชุ่มฉ่ำ แต่ส่วนจะเป๋นจะใดนั้นเนี่ย เดี๋ยววันหลังก็ค่อยนำมาบอกมากล่าวกั๋นต่อไปเนาะ ศรัทธาเนาะ จะต้องขอโมทนาศรัทธาญาติโยมตังหลาย โดยสายสุดท้าย เจ้า ฮะ เจ้า สาธุเจ้า สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่กู้คู่กู้คน อัน สถานีวิทยุบ่ใค่ชัดเน่อ เออ นั่นน่ะ เป๋นแสดงว่าเป๋นหลายบ้านนี่นะ มันเป๋นมาหลายวันแล้วเจ้า กะ โอ้ โซๆ ใค่ มันใค่ได้เครื่องใหม่เจ้า เนาะ แต่หลายบ้านเปิ้นยังชัดเหรอ บ่ฮู้เหมือนกั๋น มันอาจจะไก๋เนาะ ก็ว่านั่นน่ะ มันจะไปไก๋หยัง นี่มันได้ใก้ๆ เนี่ย เออ บ่เลย 20 กิโลสักหน่อยอะ น่ะ เดี๋ยวอยากแจ้งพระอาจารย์เหมือนกั๋นนะ ฟังอยู่นะเจ้าเนาะ เจ้า สาธุ พระอาจารย์ดูแลสุขภาพดีๆ นะเจ้านะ เจ้า จะอยู่เถิงปันปี๋นะ ถ้าศรัทธาอยู่เถิงนะ เออ เนาะ อยู่ปันปี๋แต๊ๆ เลย เจ้า โอ้ สาธุ พยายามดูแลตั๋วเก่าหื้อดี ทำตั๋วเก่าหื้ออบอุ่นนะเจ้าเนาะ เจ้า ขอบคุณจัดหลายเจ้า เจ้า สาธุ สาธุค่ะ สาธุค่ะ สาธุ สวัสดีปี๋ใหม่ค่ะ เจ้า สวัสดีปี๋ใหม่ เจ้า ก็สวัสดีปี๋ใหม่ศรัทธากู้คู่กู้คนเน่อ เดี๋ยวอันชั่วโมงหลังเดี๋ยวพระอาจารย์นำอันเทปออกนะ แบ่งเวลาไป ถ้าหายดีๆ ก็ว่ากั๋นใหม่นะศรัทธาเน่อ โมทนาสาธุนะ ก็กราบขอบพระคุณครูบาอาจารย์ด้วยนะครับ ถวายความเคารพครับผม